بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 53 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގަ ތިއްބެވި އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ތަފާތު އެކި މައްސަލަތަކަށް މިހާތަނަށް ޖަވާބު އެރުވިފަ ވާނެ. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. އެހެންކަމުން އަޅުގަނޑު މި ޕްރޮގްރާމާގެން ކުރިއަށް ދާނަން. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭގެ ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑުމެން ލިބިފަ މިވަނީ، ބާލިޣު ނުވާ ކުޑަކުއްޖަކަށް ފަރުޟު ނަމާދެއްގެ ޖަމާޢަތުގަ އިމާމަކަށް ވެވިދާނެތޯއޭ؟ އެއީ ފަރުޟު ނަމާދުގެ ޖަމާޢަތުގެ އިމާމުކަން ޞައްޙަވުމުގެ ޝަރުޠެއްތޯއޭ ބާލިޣުވުމަކީ؟ އަދި މިކަން ދަލީލާއެކު ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވުން އެދެމޭ ސުވާލުގަ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ތި މައްސަލަޔަކީ ތީ ފިޤުހު ޢިލްމުވެރިންގެ އަރިހުގަ އިޚްތިލާފު އުފެދިފައިވާ މައްސަލައެއް. މީގެ ޖުމްހޫރު ޢިލްމުވެރިން، އޭގެ މާނަޔަކީ ޙަންބަލީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ އަދި ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ ބާލިޣުވުން އެއީ ޝަރުޠެއްކަމަށް. އާދެ، ބާލިޣުވުން ޝަރުޠެއްކަމަށް އެބޭކަލުން ވިދާޅުވެފަވަނީ ޢާއްމު ދަލީލުގެ މައްޗަށް ބިނާކޮށް، އެކަމާ ގުޅިގެން އައިސްފަވާ ޢާއްމު ދަލީލު މި އިންނަނީ އައިސްފަ، رفع القلم عن ثلاثة. ތިން މީހެއްގެ ކިބައިން ޤަލަމް ވަނީ އުފުލިފައޭ. އޭގެ ތެރެއިން ފުރަތަމަ ކުއްޖާ މި ބަޔާން ކުރައްވަނީ، عن الصبي حتى يحتلم، ކުޑަކުއްޖާ، އެ ކުއްޖާ ބާލިޣު ވެއްޖައުމަށް ދާންދެން. ދެން މި އަންނަނީ عن المجنون حتى يفيق، ދެން މޮޔަ މީހާ އޭނާ އެ މޮޔަ ފިލާފުމަށް ދާންދެން. ދެން عن النائم حتى يستيقظ، ނިދާފަވާ މީހާ އޭނާ ނިދިން ހޭލާފުމަށް ދާންދެން. މި ތިން މީހުންގެ ކިބައިން ވަނީ ޤަލަމް އުފުލިފައޭ، އެމީހުން ކުރާ އެއްވެސް ކަމެއް ނުލިޔުއްވެވޭނެ. މި ޢާއްމު ދަލީލު. ދެން އެބަހުރި ދެން ބައެއް އިތުރު އެހެން ރިވާޔަތްތައް ވެސް. މިސާލަކަށް ޢަބްދުﷲ އިބްނު ޢުމަރު އެކަލޭގެފާނު ބަދުރު ހަނގުރާމަ ބައިވެރިވުމަށްޓަކާ ވަޑައިގެންނެވީ. އޭރު އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 13 އަހަރު. ބާލިޣު ނުވާތީ އެކަލޭގެފާނު ރައްދު ކުރެއްވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އަނެއްކާ އެކަލޭގެފާނު އުޙުދު ހަނގުރާމައިގައި ވެސް ވަޑައިގެންނެވީ. އޭރު 14 އަހަރު، ޢުމުރުން 14 އަހަރު، ރައްދު ކުރެއްވި ބާލިޣު ނުވާތީ. ޚަންދަޤު ހަނގުރާމައިގައި އެކަލޭގެފާނު ވަޑައިގަތީ އަނެއްކާވެސް ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ، އޭރު އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 15 އަހަރު، ދެން އެކަލޭގެފާނު ބައިވެރި ކުރެއްވި އެ ހަނގުރާމައިގަ. މިކަހަލަ ބައެއް ރިވާޔަތްތަކުން އެ ބޭކަލުން އިސްތިދްލާލު ކުރައްވާފަ މިވަނީ ބާލިޣުވުން އެއީ ޝަރުޠެއް ކަމަށް ނަމާދުގަ އިމާމްވެ ނަމާދު ކުރުމާ. ދެން ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިން އެ ބޭކަލުން ޝަރުޠެއް ނުކުރައްވާ ބާލިޣުވުން އެއީ. ބާލިޣުވުން އެއީ ޝަރުޠެއް ކަމަކަށް ވިދާޅެއް ނުވޭ. އަދި ފަހުގެ ބޮޑެތި މުޙައްޤިޤު ދަންނަ ބޭކަލުން އެ ބޭކަލުން ވެސް ޝަރުޠެއް ނުކުރައްވާ. އެއީ ދީނުގެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އައިސްފަ ކުޑަކުދިންގެ ފަރާތުން. ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި ކުޑަކުދިންގެ ފަރާތުން އައިސްފަ. ދެން މިތާނގަ އަދި ކުޑަކުއްޖާ ކުރާ އަޅުކަންތައްތައް ވެސް ޞައްޙަވޭ އެބަ. ކުޑަކުއްޖާ ކުރާ އަޅުކަންތައްތައް ޙައްޖު ޞައްޙަވޭ އެބަ، ޢުމްރާ އެބަ ޞައްޙަވޭ އެބަ. ބައިވަރު އަޅުކަންތައްތައް އެ ކުދިން ކުރާ ކަންތައްތައް އެބަ ޞައްޙަވޭ. އެހެންކަމުން ގިނަ ދަންނަ ބޭކަލުން، ފަހުގެ ގިނަ މުޙައްޤިޤު ދަންނަ ބޭކަލުން އަދި ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިން ވެސް މި ވިދާޅުވަނީ ތަންދޮރު ދަތުމޭ ޝަރުޠަކީ. އަދި މުޢާމަލާތްތަކުގަ ތަންދޮރު ދަންނަ ކުއްޖާ ކުރާ މުޢާމަލާތްތައް ޞައްޙަ ކަމަށް ހަމަ ގިނަ ދަންނަ ބޭކަލުން ހަމަ އިއްތިފާޤު ގާތްގަނޑަކަށް އެ ކުއްޖާ ކުރާ މުޢާމަލާތްތައް ޞައްޙަ ކަމަށް. އެހެންމާ އެ ތަންދޮރު ދަތުން ޝަރުޠު މި ވަނީ އަސްލު ހަގީގަތުގަ އެންމެ ޞައްޙަ ދަލީލުތަކަށް ބަލާއިރުގަ. ދެން ތަންދޮރު ދަތުމޭ އަޅުގަނޑުމެން މި ކިޔަނީ އެއީ ކިހާ ވަރެއް ވީމަތޯ؟ ތަންދޮރު ދަތުމޭ ޢާއްމުކޮށް އަޅުގަނޑުމެން މި ކިޔާ މި އުޅެނީ އެއީ ހެޔޮނުބައި ވަކިވާ ޢުމުރު. މާނައަކީ ހެޔޮނުބައި އެނގުން އެ ކުއްޖާއަށް. މޮޔަ ކަންތައްތައް ނުކުރުން. މޮޔަ ކަންތައްތައް ނުކުރުން އެއީ ހަގީގަތުގަ ތަންދޮރު ދަތުން މި ކިޔަނީ. ދެން ބާލިޣުވުން މި އަންނަނީ ޢާއްމު ގޮތެއްގަ އަންހެން ކުއްޖެއް ކަމުގަ ވާނަމަ ބާލިޣު ވަނީ 9، 10 އެ ހިސާބުގަ. 8، 9، 10 އެ ހިސާބުގަ. ދެން ފިރިހެން ކުއްޖެއް ނަމަ ބާލިޣު ޢާއްމު ގޮތެއްގަ މިވަނީ 10، 11، 12 އެ ހިސާބުގަ. އަހަރު އެ ހިސާބުގަ ބާލިޣު މިވަނީ. އެހެންމާ ދީނުގެ އަޅުކަންތައްތައް ޞައްޙަވޭ އެބަ ތަންދޮރު ދަންނަ ކުއްޖާގެ ފަރާތުން. ތަންދޮރު ދަންނަ ކުއްޖާގެ ފަރާތުން. ދެން ޞައްޙަވުމާ ކަންތައްތައް ދެން ކުރިން ޖުމްހޫރު ދަންނަ ބޭކަލުންގެ ގެންނެވި ދަލީލު ހަގީގަތުގަ އެ رفع القلم عن ثلاثة، ތިން މީހެއްގެ ކިބައިން ގަލަން ވަނީ އުފުލިފައޭ. އެތާނގަ އަސްލު މުރާދަކީ އެއީ އެ ކުދިން ކުރާ ކުށްތައް ފާފަތައް ނުލިޔުއްވޭނެ ވާހަކައޭ. މާނައެއް ނޫން އެއީކީ އެ ކުދިން ކުރާ އަޅުކަންތައްތައް ޞައްޙަ ނުވާނެއެކޭ. އަޅުކަންތައްތައް ޞައްޙަވާނެ. އަޅުކަންތައްތައް ޞައްޙަ ނުވާނެއެކޭ ނޫން އޭގެ މާނައަކީ. ޔާނީ އެ ކުދިން އަޅުކަންތައްތައް ކުރީމާ، އެ ކުދިން ލައްވާ އެ ކުދިންނަށް އެ ކަންތައްތަކަށް ބާރު އަޅުއްވައިގެން އެ ކުރުވާ މީހުންނަށް އެ ކުދިން ބާލިޣުވުމުގެ ކުރިން ކަންތައްތައް ކުރީމާ ސަވާބު ލިބިގެން ދާނެ. މިސާލަކަށް އެ ބާލިޣު ނުވާ ކުއްޖެއް ގޮވައިގެން އެ ކުދިންގެ މައިންބަފައިން ޙައްޖެއްވީ. އެ ކުއްޖާ ހަމަ ޙައްޖު ޞައްޙަ އެ ކުއްޖާގެ. އެ ކުއްޖާގެ ޙައްޖުގެ ސަވާބު އެ ކުއްޖާގެ މައިންބަފައިންނަށް ލިބިގެން ދާނެ. ޢުމްރާއެއް ކުރުވި އެ ކުއްޖާ ލައްވާ، އެ ކުއްޖާގެ ޢުމްރާ ޞައްޙަ. އެ ކުއްޖާގެ ޢުމްރާގެ ސަވާބު އެ ކުއްޖާގެ މައިންބަފައިންނަށް އެ ކުއްޖާ ލައްވާ އެކަން ކުރުވި މީހުންނަށް ލިބިގެން ދާނެ. އެހެންމަ އެ އަޅުކަން އެ ކުއްޖާގެ ފަރާތުން ޞައްޙަވާނެ. މިތާނގަ އެ ނުލިޔުއްވޭނެ ގަލަން އުފުލިފައޭ ވަނީ އެ ތިން މީހުންގެ ފަރާތުން. އޭގެ މާނައަކީ އެ މީހުން ކުރާ ކުށްތައް ނުލިޔުއްވޭނެ ވާހަކަ. ކުރާ ހެޔޮ ކަންތައްތައް ނުލިޔުއްވޭނެ ވާހަކައެއް ނޫން. ކުރާ ހެޔޮ ކަންތައްތައް ހިމެނިގެން ދާނެ ޝަރީޢަތުގަ. އެ ކުދިން ކުރާ ހެޔޮ ކަންތައްތައް ޞައްޙަވާނެ. އަދި އެ ކުދިންނަށް އެ ކަންތައްތަކަށް ބާރުއަޅުއްވާ އެ ކުދިން ލައްވާ އެކަން ކުރި މީހުންނަށް އެކަމުގެ ސަވާބު ލިބިގެން ދާނެ. ދެން ކުރިން ވެސް މި ބަޔާން ކުރެވުނު ފަދައިން ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ އަދި ފަހުގެ ގިނަ މުޙައްޤިޤު ދަންނަ ބޭކަލުންގެ އަރިހުގަ އިބްނު ތައިމިއްޔާ ވެސް ވިދާޅުވެފަވަނީ، ތަންދޮރު ދަންނަ ކުއްޖާގެ އިމާމުކަން ޞައްޙަ ކަމަށް. އޭގެ ދަލީލު އެނީ ޞައްޙަކޮށް، ޞަރީޙަކޮށް އައިސްފަ. އެއީ ޢަމްރު ބުނު ސަލަމާ ކިޔާ ބޭ ކުއްޖެއް، ކުޑަ ކުއްޖެއް. ކުއްޖާ އުމުރުން 7 އަހަރުގެ ކުއްޖާ އެތައް ޒަމާނެއް ވަންދެން ކުއްޖާ އަވަށު މީހުންނަށް ޞަޙާބީންނަށް ހަމަ ޖަމާޢަތުގަ އިމާމްވެ ނަމާދު ކޮށްދެވި ވަޙީ ބާވާލެވެމުން ދިޔަ ޒަމާނުގަ. އެކަން އެއީ ޞައްޙަ ނޫން ކަމެއް ކަމުގަ ވީ ނަމަ، އޭރުގަ އެ ކަންތައް ވަޙީގެ ޒަރީޢާއިން ﷲގެ ނަބިއްޔާއަށް ﷲ އަންގަވައިދެއްވީސް. އެމަ ﷲގެ ނަބިއްޔާ ހަމަ އެ ޚަބަރު ފޯރާފަ އޮތީ އެކަލޭގެފާނު އިޤްރާރުވެވަޑައިގެންފަ ވަނީ. އޭގެ މާނައަކީ ކުއްޖާ އެ ކުރި ކަންތައް ޞައްޙައޭ. އަދި އެ ކުއްޖާގެ ފަހަތުގަ ޞަޙާބީ ބޭކަލުން ނަމާދު ކުރެއްވި. ޞަޙާބީ ބޭކަލުން ނަމާދު ކުރެއްވި އެކަން އޮތީ ސާބިތުވާން ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ އެކަން ވީ ކަމަށް. އަދި އެކަލޭގެފާނު އެކަން ޞައްޙަ ނޫން ކަމަކަށް ވިދާޅުވެފައެއް ނެތް. އަޞްޙާބު ބޭކަލުން ވެސް އެ ކުއްޖާގެ ފަހަތުގަ ނަމާދު ކުރައްވާފައި އޮތީ. އަދި އެ ޢަމްރު ބުނު ސަލަމާ އެ ކުއްޖާ ވިދާޅުވެފަ ވަނީ ތިމަންނައަށް އޭރުގަ ލިބުނު އެންމެ ބޮޑު އުފަލަކީ ވެސް ތިމަންނަ އިމާމުކަން ކޮށްދޭތީވެ ތިމަންނައަށް އެ އަވަށުގެ މީހުން އެ ޖަމާޢަތަށް ޙާޟިރުވާ މީހުން އާ ހެދުމެއް ފަހައިފަ ދިނުމޭ. އެ ދެން ފަޤީރު ޒަމާން އެއީ އެ ކުއްޖާ ވަރަށް އުފާކުރި އެކަމަށް އެ އާ ހެދުން ލިބިގެން ދިޔައިމަ. އެ އިމާމުކަން ކުރާތީވެ. ދެން ޝަރީޢަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ޝަރީޢަތުގަ މި އިންނަނީ އަންގަވާފަ އިމާމުކަން ކުރުން އެންމެ އައުލާކަން ބޮޑީ ޤުރުއާން އެންމެ ބޮޑަށް ދަންނަ މީހާއޭ. ދެން ޤުރުއާން ދަތުމުގަ އެންމެން ހަމަހަމަ ވެއްޖެ ކަމުގަ ވާނަމަ ސުންނަތް އެންމެ ބޮޑަށް ދަންނަ މީހާއޭ. ދެން ސުންނަތް ދަތުމުގަ އެންމެން ހަމަހަމަ ވެއްޖެ ކަމުގަ ވާނަމަ ދެން އުމުރުގެ ގޮތުން އެންމެ ބޮޑު މީހާއޭ. އެގޮތަށް މި އަންނަނީ އިމާމްކަމަށް އިސްކުރަން ޝަރީޢަތުގަ. ޝަރީޢަތުގަ. ދެން އަޅުގަނޑުމެން ޢުރުފީ ގޮތުން މިހާރު މި އޮންނަނީ އިސްލާމީ ސަރުކާރުތަކުގަ، އެ ސަރުކާރުގެ ދަށުން ހިންގާ މިސްކިތްތަކުގަ ސަރުކާރުން އިމާމުން ކަނޑައަޅާފަ، ދެން އެމީހުން ކުރަމުން މިދަނީ ނަމާދު. އެމީހުން ތަން ކުރަމުން މިދަނީ އިމާމު ނަމާދު. ދެން މިތާނގަ މިސާލަކަށް މިގޮތަށް ސުވާލު އައިސްފި ކަމުގަ ވެއްޖިއްޔާ އެންމެ އައުލާކަން ބޮޑީ ކާކުތޯ؟ މިސާލަކަށް އައުލާކަން ބޮޑީ ކާކުތޯ ސުވާލު އައިސްފި ކަމުގަ ވާނަމަ، އޭރަށް އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުން ޝަރުޢީ ގޮތުން ބުނެވޭނެ ޤުރުއާން އެންމެ ބޮޑަށް ދަންނަ މީހާއޭ. ޤުރުއާން އެންމެ ބޮޑަށް ދަންނަ މީހާއޭ އެންމެ އައުލާކަން ބޮޑީ ޝަރުޢީ ގޮތުން. ދެން ޢުރުފީ ގޮތުން ބަލާއިރުގަ އެންމެ އައުލާކަން ބޮޑުވާނީ ސަރުކާރުން ހަމަޖައްސާފަ ހުންނަ އިމާމު. ސަރުކާރުން ހަމަޖައްސާފަ ހުންނަ އިމާމު. އެއީ އައުލާ އެއީ. އައުލާ އެއީ. މިތާނގަ ސުވާލު އައިސްފަ މިވަނީ އިމާމުކަން އެ ކުއްޖާގެ ޞައްޙަވާނެތޯ؟ ޞައްޙަވާނެ. ޞައްޙަވާނެ. ދެން މިސާލަކަށް މިތާނގަ ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަންޏާ މިސާލަކަށް އެ ކުއްޖާ ވެސް އެބަ ހުރި. އަދި ޤުރުއާން ޙާފިޒުން ވެސް އެބަ ތިބި. އެ ޙާލަތުގަ މިސާލަކަށް ކާކުތޯ ލާނީ؟ އެ ޙާލަތުގަ ލާން ޖެހެނީ ޤުރުއާން އެންމެ ދަންނަ މީހާ. އެ ޙާލަތުގަ އިމާމުކަމަށް އަރާނީ ޤުރުއާން އެންމެ ދަންނަ މީހާ. އެ ކުއްޖާއަށް ވުރެ އެ މީހުން މާ އައުލާކަން ބޮޑުވާނެ. މިހާރު ޞައްޙަވާނެތޯ، ޞައްޙަ ނުވާނެތޯ މިތާނގަ ސުވާލު އުފެދުނީމަ، އެ ސުވާލުގެ ޖަވާބަކީ ޞައްޙަވާނެ އެ ކުއްޖާގެ އިމާމުކަން. އެ ކުއްޖާގެ އިމާމުކަން ޞައްޙަވާނެ، އައުލާކަން ބޮޑުވާނެ ޤުރުއާން އެންމެ ބޮޑަށް ދަންނަ މީހާ. އައި އައުލާ. އާދެ، މިހާރު ދެން ސަރުކާރުން ކަނޑައަޅާފަ ހުންނަ އިމާމު ދެން އެއީ އެންމެ ބޮޑަށް އައުލާވާނީ އޭނާ. އޭނާ އަށް މީހުން ހިތްތައް ހަމަޖެހިފަ އިންނާނީ މިސްކިތުގަ. މިހާރު ޙަދީޘްގަ އައިސްފަވޭ، އިމާމަކަށް އަރާގެން ނުވާނެ އެ މިސްކިތަށް އާއްމުކޮށް ނަމާދު ކުރުމަށް ޖަމާޢަތަށް ޙާޟިރުވާ މީހުން ނުރުހޭ މީހަކު. މިގޮތަށް ވެސް ޙަދީޘް އައިސްފަ އެބަ. އެ މިސްކިތަށް އާއްމުކޮށް ޖަމާޢަތަށް އަރާ މީހުން ނުރުހޭ މީހަކު އިމާމަކަށް ވެގެން ނުވާނެ. އެމަ މިހާރު ސަރުކާރުން އެ ކަނޑައަޅާފަ ހުންނަ އިމާމު، އޭނާ މީހުންގެ ހިތްތައް ހުންނާނެ ހަމަޖެހިފަ، ހޭނިފަ. އެމަ އޭނާގެ ކިޔެވުން އެމީހުންނަށް ކަމުދާނީ ވެސް. އޭނާ ނަމާދު ކުރާ މިންވަރު، އެ ދިގުމިން، މާ ކުރުމިން އޭތި ކަމުދާނީ ވެސް މީސްތަކުންނަށް. އެހެންމަ އޭނާ އެންމެ އައުލާކަން ބޮޑުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް އިމާމަކަށް އަރާން. ދެން މިސާލަކަށް ކުޑަކުދިން ބައެއް ފަހަރު އެކުދިން ޙިފްޒު ކުރާ ބައެއް ކުދިން އިމާމަކަށް ލީމަ އެކުދިން ބައެއް ފަހަރު އެކުދިން ނުބަލާނެތާ، އެކުދިން ދަސްކުރާ ބައި އެކުދިން ކިޔަވާލާނެ ނަމާދުގަ. ދެން ބައެއް ފަހަރު ދިގުވެގެން އެބަދޭ ޖަމާޢަތް. ދެން މީހުން ނުރުހޭ. މީހުން ނުރުހޭ، އެހެންމަ އެ ނުރުހޭ އިމާމަކު ނުލަން އެބަ އަންގަވާފަ. އެ ޖަމާޢަތަށް އާއްމުކޮށް ޙާޟިރުވާ މީހުން ނުރުހޭ އިމާމަކު ހުރެގެން ނުވާނެ އިމާމުކަން ކުރާކަށް. އެ މީހުންނަށް ވިޔަ އިމާމުކަން މި ކޮށްދެނީ. އެމަ އެ މީހުންނަށް އިމާމުކަން ކޮށްދޭން އެ މީހުން ނުރުހޭ މީހަކު ހުރެގެން ނުވާނެ. ދެން އެ ކުދިންނަކަށް އެ އެޑްޖަސްޓް ކުރާކަށް ނޭނގޭނެ އެ މީހުން އެދޭ ގޮތަކަށް. އިމާމު މީހަށް އެނގޭނެ. އާއްމުކޮށް މި ސަރުކާރުން ހަމަޖައްސާ ހުންނަ އިމާމު އޭނާ އެނގޭނެ އެ ޖަމާޢަތުގެ މީހުން ރުހޭ މިންވަރާ، އެ މީހުން ހިތްތައް ހަމަޖެހިފަ ހުރި މިންވަރާ، ކިހާވަރަކަށްތޯ ތިމަންނަ އާއްމުކޮށް މި ކުރަނީ. އެ ވަރާ އޭނާ އެނގޭނެ. އޭނާ އެ ކުރާ މިންވަރަށް އެ އާއްމު ވެސް ތިބޭނީ ހިތްހަމަޖެހިފަ. އެ މީހުންނަށް އެނގޭނެ އޭނާ ފަތިސް ނަމާދުގަ ކުރާނީ ގާތްގަނޑަކަށް މިހާވަރަކަށް، މެންދުރު ނަމާދުގެ ދިގުމިން އިންނާނީ ގާތްގަނޑަކަށް މިހާވަރަކަށް. މީސްތަކުންނަށް އެނގޭނެ. އެމަ އޭނާއަށް އެންމެ ބޮޑަށް ހިތްތައް ހަމަޖެހިފަ ހުންނާނީ. އެމަ އޭނާ އޭރުން އައުލާކަން ބޮޑީ. ދެން މިސާލަކަށް، ކުޑަ ކުއްޖާ، އެ ކުއްޖާ ޙިފްޒު ކުރަމުންދާ ކުއްޖެއް. ޙިފްޒު ކުރަމުންދާ ކުއްޖެއް. އެ ކުއްޖާ އިމާމަކަށް ލުން އެއީ އެ ކުއްޖާ ދެވޭ ހިތްވަރެއް އެ ރަނގަޅު ކަންތައްތަކަށް. ރަނގަޅު ކަންތައްތަކަށް ދެވޭ ހިތްވަރެއް އެއީ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އަސްލު ހަގީގަތުގަ އަޞްޙާބު ބޭކަލުން އެ ބޭކަލުންގެ ޅަދަރިން ގޮވާގެން އެ ބޭކަލުން ވަޑައިގަންނަނީ މިސްކިތަށް ނަމާދަށް. އެއީ އެ ކުދިން ޖަމާޢަތަށް އާދަ ކުރުމަށްޓަކާ. ޖަމާޢަތަށް އާދަ ކުރުމަށްޓަކާ އެ ކުދިން ގޮވާގެން ވަޑައިގަންނަވަނީ މިސްކިތަށް ޖަމާޢަތަށް. އެހެންމަ އެއީ އެ ކުދިން އެކަމަށް ހޭނެވުމަށްޓަކާ، ދެން އެ ކުދިން އިތުރަށް ޝައުގުވެރިވެގެން ދާނެ އެގޮތަށް އެ ކުދިންނަށް އެ މަގާމު ދޭ ކަމުގަ ވާނަމަ. މިހާރު ޙިފްޒު ކުރަމުން އެ ދަނީ އެ ކުއްޖާ. ޤުރުއާނުން ބޮޑު ބައެއް އެބަ އެނގޭ އެ ކުއްޖާޔަށް. އެހެންމަ އެ އިމާމުކަން ދޭ ކަމުގަ ވަންޏާ އެ ކުއްޖާޔަށް ޙިފްޒު ކުރުމަށް ވެސް އިތުރު ހިތްވަރަކަށް ލިބިގެން ދާނެ. އަދި އެ އިމާމުކަން ކުރުން އެއީ ނުލާހިކު ޝަރަފުވެރި މަޤާމެއް އެއީ. ޝަރަފުވެރި މަޤާމެއް އެއީ. އެ މަޤާމު އަދާ ކުރުމުގެ ޝައުގުވެރިކަން ވެސް އެ ކުއްޖާގެ ހިތުގަ އުފެދިގެން ދާނެ. މިހާރު މި ޒަމާނުގަ ވަރަށް ގިނަ މީހުން ފަހަށްޖެހޭ އެ މަޤާމަށް، އެ ވަޒީފާޔަށް. އެއީ ބައެއް މީހުން ދެކޭ ގޮތުގަ ވަރަށް އާދައިގެ ކަޑަ ވަޒީފާއެއް އެއީ އިމާމުކަން ކުރުން. އެކަމަކު ހަގީގަތުގަ ވަރަށް ޝަރަފުވެރި މަޤާމެއް އެއީ. ޝަރަފުވެރި މަޤާމެއް އެއީ މީސްތަކުންނާގެން އިމާމުކަން ކުރުން އެއީ ސަވާބު ބޮޑު އަޖުރު ބޮޑު މަޤާމެއް އެއީ. އެ ކަންތައްތަކަށް ވެސް ކުދިން ޝައުގުވެރިވެގެން ދާނެ. ދެން އަދި ބައެއް ފަހަރު މި ވާގޮތަކީ އަޅުގަނޑުމެން މިސްކިތްތަކުގަ ތިބޭ އާއްމު އިމާމުންނަށްވުރެ އެ ކުދިން މާ ބޮޑަށް ޤުރުއާން ވެސް ދަސް. ތަޖްވީދަށް މާ މޮޅު. ކިޔެވުން މާ ރީތި. މާނައަކީ ޝަރުޢީ ގޮތުން މި ޤުރުއާނާ ބެހޭ ގޮތުން އަންގަވާފަ ހުރި އެންގެވުންތައް މާ ބޮޑަށް އެ ކުދިންނަށް އެބަ އެނގޭ އާއްމު އިމާމުންނަށްވުރެ. މިހާރު ޤުރުއާނުގައި އޮތީ އަންގަވާފަ، "تغنوا بالقرآن." ތިޔަބައިމީހުން ރީތި ރާގު ޤުރުއާން ކިޔަވާށޭ. "من لم يتغن بالقرآن فليس منا." ރީތިކޮށް ރާގު ޤުރުއާން ނުކިޔަވާ މީހާ އެއީ އަހަރެމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. "الماهر بالقرآن مع السفرة الكرام البررة." ޤުރުއާނުގަ މާހިރު މީހާ އޭނާ ޤިޔާމަތްދުވަހުގަ ވާހުށީ ވަޙީ ލިޔުއްވާ މާތް މަލާއިކަތް ބޭކަލުންނާ އެކުގައޭ. މިހިރީ ޤުރުއާން ރީތިކޮށް ކިޔެވުމާ ބެހޭ ގޮތުން އައިސްފަ ހުރީ. ދެން ހަމަ ތަޖްވީދުގެ މަގުން ޤުރުއާން ކިޔަވަން އަންގަވާފަ އޮތީ. "ورتل القرآن ترتيلا." ޤުރުއާން ތަޖްވީދު މަގުން ރީތިކޮށް ކިޔަވަން އަންގަވާފަ މިއޮތީ. އެހެންމާ އެ ޤުރުއާން ރީތިކޮށް އެކުދިންނަށް އެބަ އެނގޭ ކިޔަވަން. އާއްމު އިމާމުންނަށްވުރެ. އަނެއްކާ ތަޖްވީދު އެބަ އެނގޭ މާ ބޮޑަށް އާއްމު އިމާމުންނަށްވުރެ. އަނެއްކާ ޤުރުއާން މާ ބޮޑަށް ދަސް ގިނަ އާއްމު އިމާމުންނަށްވުރެ އެކުދިން. މިހާރު ކުރީގެ މި މިސްކިތްތަކަށް ވަޒީފާއެއް ގޮތުން ހަމަޖެހިފަ މި ތިބޭ އިމާމުން އާއްމުކޮށް ވަރަށް ކުޑަ މިންވަރެކޭ އެނގެނީ ޤުރުއާނު އެމީހުންނަށް. އެ ކޯހުގަ މި ދަސްކުރަން މިދިޔަ ތިން ފޮތް ވަރު އެންމެ ގިނަވެގެން ތިން ފޮތް ދެ ފޮތް ތިން ފޮތް ވަރު މި ދަސްކުރަން މިދިޔަނީ ކޯހުގަ. މި ޤުރުއާން ޙިފްޒު ކުރާ ކުދިން އެ ކުދިން އެ މިސްކިތަށް މިހާރު ދެން ރާއްޖެ ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށުގަ އެ ކުދިން އެބަ އިސްކުރޭ އިމާމުކަމަށް. އެ ކުދިންނަށް އެބަ އެނގޭ 10 12 ފޮތް އާއްމު ގޮތެއްގަ. ބައެއް ކުދިން ދެބައިކުޅަ އެއްބައި ވަރު ދަސްކޮށްފަ. އެހެންމަ އެކުދިން ކިހާ އައުލާކަން ބޮޑު އެ އިމާމުކަމަށް ލާން، ތަންދޮރު ދަންނަ ކަމުގަ ވާނަމަ އެކުދިން. ދެން މިސާލަކަށް ބައެއް މީހުން މި މައްސަލަ ޖައްސަނީ އެކުދިން އާންމު ދިރިއުޅުމުގަ އާންމު ހާލަތްތަކުގަ ކޮސް ކަންތައްތައް ކުރުމާ، ނަމާދަށް ބައެއް ފަހަރު ތިބޭއިރުގަ ސަކަރާތް ޖަހާލުމާ ކަންތައްތައް ކުރުމާ، އެކުދިންނަށް ވިސްނާދިނީމަތަ ރަނގަޅުވާނީ. މިހާރު ތި ކުދިންނަކީ ތި އިމާމުކަން ކުރާ ކުދިންނޭ، ތި ތަރާވީސް ކުރާ ކުދިންނޭ، ތި ކުދިންނަކީ އެމަ ތި ކުދިން ޖެހޭނެ ވިސްނާ، އެ ކުދިންނަށް ވިސްނާދިނީމަ ވިސްނޭނެ އެ ކުދިންނަށް. މިހާރު އެއީ ބޮޑެތި މީހުން ކުދިންނަށް ކޮށްދޭން ޖެހޭ ކަމެކޭ އެއީ. މާނަޔަކީ އެ ކުދިން އެ މިސްކިތުގަ ސަކަރާތް ޖަހާތީވެ ނުވަތަ މަގުމަތީގެ ކުދިން ސަކަރާތް ޖަހާތީވެ އެ ކުދިން ފަހަތުގަ ނަމާދު ނުކުރަން އެއީ އޮތް ގޮތެއް ނޫން އެއީކީ. މިހާރު އެ ކުދިންގެ ކިބައިން އެކަންތައް ފެންނަ ކަމުގަ ވެއްޖެ އެކަން އިސްލާހުކޮށްދީ އެ ކުދިންނަށް ވިސްނާދީ ތި ކުދިން އެބަ އިމާމުކަން ވެސް ކުރަމުހޭ. އެހެންވާ ރިވެތި އަޚުލާގުގެ ސިފަތަކުގަ ތި ކުދިން އެ ހިފަން މާ އައުލާކަން ބޮޑޭ. އެގޮތަށް ވިސްނާދިނީމަ ކުދިން ރަނގަޅުވެގެން ދާނެ. އެހެންމާ ކޮންމެ ގޮތެއްވިޔަސް އެކުދިންގެ އިމާމުކަން ޞައްޙަ. ތަންދޮރު ދަންނަ ކުދިންގެ އިމާމުކަން ޞައްޙަ، އެކުދިންގެ ފަހަތުގަ ނަމާދު ޞައްޙަވާނެ، އެއީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީކީ އޭތި ޞަރީޙަ ދަލީލުން އެކަން ސާބިތުވާ. ދެން ޖުމްހޫރު ދަންނަ ބޭކަލުންގެ ދަލީލު ޞަރީޙައެއް ނޫން، އެއީ ބާލިޣުވުން ޝަރުޠު ކުރާކަށް. ޞަރީޙައެއް ނޫން. އެހެންމާ އެ ދަލީލަކު އަޅުގަނޑުމެންނަކަށް ނުހިފޭނެ. އެހެންމާ ރާޖިޙުވެގެން ވަނީ މައްސަލާގަ ތަންދޮރު ދަންނަ ކުއްޖާގެ އިމާމުކަން ޞައްޙަ ބާލިޣު ނުވި ކަމުގަ ވިޔަސް. އާދެ. ދެން މި ސުވާލަކީ، ޝޭޚުގެ ދަރުސެއްގަ ވިދާޅުވެފަ އެބަ އޮވޭ، ހަނަފަސް ސަހަރާއެއްގަ ކާބޮއެ ހަދާނެ އެއްޗެއް ނެތް ހާލަތުގަ، ބަނގުރާވެސް އެ ދަނޑިވަޅުގަ ބަނޑުފުރާނަ ސަލާމަތްކުރުމަށް ބޭނުންވާ ވަރަށް ހުއްދަ ކަމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ، މި އެއްވެސް ހާލަތެއްގަ ބަލި ހާލަތު ހުރި ގޮތުން، މި އެ ބަލި ހާލަތު ދެނެގަތުމަށް ޓަކާ ފާލު ބެލިދާނެތޯ؟ މި އެއީ ހުއްދަ ކަމެއްތޯ؟ މިކަމާ ގުޅުވާ. އާދެ، ތި ކަމަކާ އެ ކަމަކާ މި ޤިޔާސެއް ނުކުރެވޭނެތާ. ޤުރުއާނުގަ ﷲ އަންގަވާފަ އޮތީ އެއީ ﷲ މުޅަތަކެތި ޙަރާން ކުރެއްވީ. ޠަބީޢީ ގޮތުން މަރުވެފައިވާ ތަކެތި. حُرِّمَتْ عَلَيْكُمُ الْمَيْتَةُ وَالدَّمُ وَلَحْمُ الْخِنْزِيرِ وَمَا أُهِلَّ بِهِ لِغَيْرِ اللَّهِ. މިހާރު މިތާނގަ މި ލިސްޓެއް ﷲ ބަޔާން ކުރައްވާފަ އެކަލާނގެ ޙަރާން ކުރެއްވީ. އޭގެ ތެރޭގަ ޠަބީޢީ ގޮތުން މަރުވެފައިވާ ތަކެއްޗާ، އޫރުމަހާ، ލެޔާ، މިތަކެތި މިހިރީ އަދި ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ޒަބަޙަ ކުރެވިފައިވާ ތަކެއްޗާ، މިތަކެތި ޙަރާމޭ ތިޔަބައިމީހުންނަށް. فَمَنِ اضْطُرَّ غَيْرَ بَاغٍ وَلَا عَادٍ فَلَا إِثْمَ عَلَيْهِ. މަޖުބޫރުވި މީހަކަށް، މަޖުބޫރުވެގެން، މާނައަކީ ދަހިވެތި ނުވާ ހާލުގަ، އަދި ހައްދު ފަހަނައަޅާ ނުދާ ހާލުގަ، މާނައަކީ ބޭނުންވާ ވަރަށްވުރެ އިތުރަށް ބޭނުން ނުކުރާ ހާލުގަ، އެ ބޭނުން ކުރުމަކުން ފާފައެއް ނެތޭ. ﷲ ޤުރުއާނުގަ އަންގަވާފަ އޮތީ. ޤުރުއާނުގަ އަންގަވާފަ އޮތީ. އެހެންވީމާ، އެ ކަންތައް އޮތީ ޤުރުއާނުގަ އަންގަވާފަ، އެ ސަހަރާއެއްތެރޭގަ ވިޔަސް އަދި އެނޫން ތަނެއްގަ ވިޔަސް ކާއެއްޗެއް ނުލިބިގެން، އޭނާގެ ބަނޑަށް މިއޮއް އޭނާ މަރުވަނީ މިއޮއް. އޭނާ އެފަދަ އޫރުމަސް ނުވަތަ އެކަހަލަ އެއްޗެއް އޭނާ ބަނޑުމުއްތި ކުރަން ކެވެން އޮތީ، އެ ނޫން އެއްޗެއް ނެތް އޭނާއަކަށް ކާކަށް ލިބޭކަށް. އެ ހާލަތުގަ އޭނާ ފުރާނަ ސަލާމަތް ކުރުން ވާޖިބުވާނެ. އޭނާއަށް ކޮންމެ ގޮތެއް ވިޔަސް އެ ފުރާނަ ސަލާމަތް ކުރެވޭ މިންވަރަށް އެއަށްވުރެ އިތުރު ނުވާވަރަށް އެތަކެތި ބޭނުން ކުރެވޭނެ. ރާވިޔަސް އަދި އޫރުމަސް ވިޔަސް، އަދި ﷲ ނޫން ފަރާތަކަށް ޒަބަޙަ ކުރެވިފައިވާ އެއްޗެއް ކަމުގަ ވިޔަސް އޭތި ބޭނުން ކުރެވޭނެ. ދެން އޮތީ ތިތާނގަ ފާލު ބެލުމާ ބެހޭގޮތުން ސުވާލު ކުރީ އެކަމުގެ މައްޗަށް ޤިޔާސްކޮށް، އެ ކަމުގެ މައްޗަކަށް ތި ކަމެއް ޤިޔާސެއް ނުކުރެވޭނެ. ސަބަބަކީ މުޅިން ތަފާތު ދެ ކަމެއް ތީ. ފާލު ބެލުން އޮތީ ޝިރުކުގެ ތެރޭގަ ވާ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ. އެހެންމާ ފާލު ބަލާގެން ނުބެލޭނެ ތިޔަ. ފާލު ބަލާގެން، ފާލު ބަލާ މީހުން އެ ޖިންނި ޝައިޠާނު ބޭނުން ކޮށްގެން އެ މީހުން އެ ބަލާ އެއްޗެއް އެ ބަލަނީ. އެ ސިހުރުގެ ކަންތައްތައް އެ މީހުން ސިހުރުވެރިން އެ އާންމުކޮށް ފާލު ބަލާ އުޅެނީ. އެ ޝިރުކުގެ ތެރެއަށް ކަންތައް ވަދެގެން ދާނެ. ޝިރުކުގެ ތެރެއަށް ވަދެގެން ދާނީ. އެކަން އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ. މިސާލަކަށް ތިތާނގަ ދެން ފާލު ބަލަން ތީ މިސާލަކަށް ބަލި ހާލަތު ދެނެގަތުމަށް. ބަލި ހާލަތޭ ތިތާނގަ ތި ބުނެފަ ތި އޮތީ މިސާލަކަށް ސިހުރުގެ ކަންތައް ޖެހިފަތާ. މިސާލަކަށް ބަލިވެއްޖެ އާންމު ބަލިތަކުގަ މި ހިއްސީ ބަލިތަކުގަ އޭނަ ދައްކަން ޖެހޭނެ ޑޮކްޓަރަށްތާ. ޑޮކްޓަރަށް ދައްކަން ޖެހޭނެ. ދެން ތި މިސާލަކަށް ސިހުރުގެ ކަންތައް ޖެހިފަވާ މީހާ އޭނާ އޮތީ ރުޤުޔާ ކުރަން އަންގަވާފަ. ރުޤުޔާ ކުރޭ، ޞައްޙަ ރުޤުޔާތަކުން ރުޤުޔާ ކުރީމާ އެކަންތައްތައް ރަނގަޅުވާނެ، އެ ފަހަނަޅައެއް ނުދެވޭނެ. އެ ސިހުރުވެރިއެއް ކައިރިއަށް ގޮސް އަނެއްކާ އޭނަ ލައްވާ އިތުރު ފާފަތަކެއް ކުރުވާ، އެ ގަބޫލުކޮށް، އެ ގަބޫލު ކުރީމަ މީނާ އެބަ ކާފަރުވޭ، އެބަ ގަބޫލު ކުރާ މީހާ ވެސް. އަދި من أتى كاهنا أو عرافا فسأله فصدقه بما يقول فقد كفر بما أنزل على محمد. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ. އެފަދަ ކާހިނެއް ކައިރިއަށް އައިސް، ފާލު ބަލާ، ކަހާނަތުކަން ކުރާ، ސިހުރުގެ ކަންތައްތައް ކުރާ ކާހިނެއް ކައިރިއަށް އައިސް، ނުވަތަ މުސްތަޤްބަލުގެ ކަންތައްތައް ކިޔާދޭ، އަތް ބަލާ ކަންތައްތައް ކޮށް، މުސްތަޤްބަލުގެ ކަންތައްތައް ކިޔާދޭ މީހެއް ކައިރިއަށް އައިސް، އޭނަޔާ ކަންތައްތަކާ ބެހޭގޮތުން ސުވާލުކޮށް، އޭނާ ބުނި އެއްޗެއް ތެދުކޮށްފި މީހާ ދަންނާށޭ، އޭނާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ﷲ ބާވާލެއްވި ޝަރީޢަތަށް ކާފަރު ވެއްޖެ. އެހެންމަ ކިހިނެއް ތިކަންތައް މި މަޖުބޫރު ވެގެން އެ ބަނޑު މުއްތިކުރުމަށްޓަކާ، ރާކޮޅެއް ބޮއެލި މީހާ ނުވަތަ އޫރު މަސްކޮޅެއް ކާލި މީހާ އޭނަގެ މައްޗަށް ޤިޔާސް ކުރާނެ ކިހިނެއް؟ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަމެއް ތި ކާފަރު ވެވަތީ ކަންތައް ކުރީމަ. އެފަދަ މީހުން ކައިރިއަށް ދިޔައިމަ. އެފަދަ ކަހާނަތުކަން ކުރާ ބުރައްމާމިން ކައިރިއަށް ދިޔައިމަ، އެމީހުން ބުނާ އެއްޗެއް ތެދުކޮށްފިއްޔާ ކާފަރު ވޭ އެބަ ޝަރީޢަތަށް. އެހެންމަ ފާލެއް ނުބެލޭނެ އެއްވެސް ހާލެއްގަ. އެ މީހުން ގިނަ ފަހަރަކަށް އެމީހުން ދަންނަ ކަންތައްތަކެއް ނޫން. އެމީހުން ޖިންނި ޝައިޠާނުން ބޭނުން ކޮށްގެން އެމީހުންނަށް ޣައިބުގެ ޢިލްމު ކިހިނެއް އެނގޭނީ؟ ﷲ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ ޢިލްމެއް ޣައިބުގެ ޢިލްމަކީ. އަދި ޚާއްޞަކޮށް ޝައިޠާނުންނަކަށް ވެސް ނޭނގޭނެ. ޝައިޠާނުންނަށް އެނގޭނެ ނަމަ، ސުލައިމާނުގެފާނު އެކަލޭގެފާނުގެ އެ ގަނޑުވަރު ބިނާ ކުރުމަށްޓަކާ، އެ ޖިންނިންތައް މަސައްކަތު ބައިތިއްބައިގެން ކަލޭގެފާނު ހުންނެވީ ފާރަޔަށް. ފާރަޔަށް ހުންނެވީ. ޖިންނިން ހަމަ ހޭ ބޯނާޅާ މަސައްކަތް ކުރަމުން ދަނީ. އެ ކަނޑުއަޑިން ޖަވާހިރާ އެއްޗިހި ގެނެސްގެން އެ މީހުން އެ ސުލައިމާނުގެފާނުގެ ހައިކަލު ބިނާ ކުރުމަށްޓަކާ އެ މީހުން މަސައްކަތް ކުރަމުން ގެންދިޔައީ. ސުލައިމާނުގެފާނު އެ ފާރަޔަށް ހުންނަވަނިކޮށް ﷲ ސުލައިމާނުގެފާނުގެ ފުރާނަ ގެންދެވީ. އެކަލޭގެފާނު ހުންނެވީ އަސާކޮޅު މައްޗަށް ބުރަވެވަޑައިގެން، އަވަހާރަވެވަޑައިގެންފަ. މި ޖިންނިތައް ދެން އެކަލޭގެފާނު ހުންނެވީމަ އެމީހުންނަކަށް ނުކެރޭ މަކަރެއް ހަދާކަށް. މަކަރެއް ހަދައިފިއްޔާ ވަގުތުން އުޑުން ޢަޒާބު އާދޭ. އެމަކަށް އެމީހުންނަކަށް ނުކެރޭނެތާ މަކަރެއް ހަދާކަށް. އަނެއްކާ ސުލައިމާނުގެފާނު މިހިރީ ބަލަހައްޓަވައިގެން އެތާނގަ. އެމީހުންނަށް މި ސުލައިމާނުގެފާނު އަވަހާރަވެވަޑައިގެން ހުރިކަން މި އެނގުނީ ކީކޭ ކިހިނެއް؟ އެ އަސާކޮޅު ބިމުގެ ފަނި ފޮއްސާތަކެއް ކޮޅު ކައިގެން ކޮޅު ބިންދައިގެން ގޮސް ސުލައިމާނުގެފާނު ވެއްޓިވަޑައިގަތީ. فلما خر تبينت الجن، އެކަލޭގެފާނު ވެއްޓިވަޑައިގަތީމާ މި ޖިންނިންނަށް މި އެނގުނީ އެކަލޭގެފާނު މިއޮން ހުރިހާ ދުވަހެއްގަ ހުރި އަވަހާރަވެވަޑައިގެންފަކަން. އެމީހުން ދެން މި ބުނަނީ ތިމަންނަމެންނަށް ޣައިބުގެ ޢިލްމެއް އެނގޭނަމަ ތިމަންނަމެން މި މުޞީބާތުގަ މި ތަކުލީފާ ވޭނުގަ ތިމަންނަމެން ތިބޭކަށް ނުޖެހުނީ އެމީހުން ހުރިހާ ދުވަހަކު. އެމީހުންނަކަސް ނޭނގެ ޣައިބެއް. ދެން އެމީހުން ފާޑު ފާޑުގެ ވާހަކަ ކިޔާދިނީމާ، މި ކާހިނު މީހާ، މި ސިހުރު ހަދާ މީހާ، އެ ބަލިވެފަ އޮންނަ މީހާ، އެ ސިހުރު ޖެހިފައިވާ މީހާ، ޔަން ނުވަތަ އޭނާ ގާތްތިމާ ކިޔާދިނީ ކަލޭޔަށް މިވެނި އެވެނި މީހެކޭ މި ކަންތައްތައް ކުރަނީ. އޭނާ ތެދު ކުރަނީ އޭނާ ބުނާ އެއްޗެއް. ޝައިޠާނު ހަދާނެ ގިނައިން ދޮގު. އެމީހުން އެންމެ ތެދަކާ އެއްކޮށް ދޫކޮށްލާނެ 100 ދޮގު. އޭތި ގަބޫލު މި ކުރަނީ މި ތިބޭ ހުރިހާ އެންމެން އެތާނގަ ތިބި ބަލިވެފަ އޮތް މީހާޔާ، އެ މީހާ ގާތްތިމާގެ އެންމެން މި ބުރައްމާނި ކަލޭގެ، މި ކާހިނު ކަލޭގެ މި ބުނި އެތި ތެދުކޮށްގެން އެމީހުން ﷲގެ ޝަރީޢަތަށް ކާފަރުވެގެން އެ ނިކުމެގެން އެ ދަނީ އެތަނުން. އެއީ އެމީހުން ކުރުވާ ކަންތައް އެއީ. އެއީ އެމީހުން ބޭނުންވާ ކަމަކީ ވެސް އެއީ. އެގޮތަށް އަދި ގިނަ ފަހަރަށް މި މީހުންގެ މި ނުލަފާ މި ޚަބަރުތަކުގެ ސަބަބުން ޢާއިލާތަކެއް ޖެހި ރޫޅިގެން މި ދަނީ. އަދި ގިނަ ފަހަރަށް ބުނާނެ ކަލޭ ގޭގެ މީހެކޭ އަދަ ކަލެޔާ އެންމެ ގާތް މީހާޔާ ދަނީ. ދެން އޭނާ ބައްޕަ އޭނާ ދިމާ ބަލާލާ ގޮތަކުން ވެސް ބައްޕަ އޭ ތިމަންނަ ސިހުރު ހަދަނީ. މަންމަ އޭނާ ދިމާ ބަލާލާ ގޮތުން މަންމަ. ބޭބެ އޭނާ ދިމާ ބަލާލާ ގޮތުން ޔަގީނޭ މި ބޭބެ ހަދަނީ ތިމަންނަ. މި ކަހަލަ ޚިޔާލުތައް ދެން މި އަންނަނީ. ދެން ގޮސް މުޅި ޢާއިލާ ޖެހި، ޢާއިލާ ރޫޅި، ޢާއިލާ ތެރޭގަ ހަމަ ނުޖެހުންތައް މި އުފެދިގެން މިދަނީ. މި ބުރައްމާނި ކަލޭގެ މި ކާހިނު ކަލޭގެ މި ދިން ޚަބަރުގެ ސަބަބުން. މީނަ މި ކަލޭ ގާތްތިމާގެ މީހެއް ކަލެޔަށް ހަދަނީ. ގޭތެރޭގަ އުޅޭ މީހެއް ކަލެޔަށް ސިހުރު ހަދަނީ. އެމަ ބަލާ ފާލުތައް ބަލާފަ. އެ ދަނީ ތެދު ކޮށްގެން މި މީހުން އެ ތެދު ކުރަނީ އޭނާ އެ ބުނާ ގޮތަށް. މަ އެއީ ކުފުރެއް އެއީ، އެއީ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަރީޙަކޮށް އެ ބަޔާން ކުރައްވާފަ. އޭނާ އެ ބުނާ އެއްޗެއް ތެދުކޮށްފި މީހާ، فقد كفر بما أنزل على محمد، މުޙައްމަދުގެފާނުގެ މައްޗަށް ﷲ ބާވާލެއްވި ޝަރީޢަތަށް އޭނާ ކާފަރު ވެއްޖެ. އެހެންމާ އެ އެފަދަ ނުބައި ކަމެއް އެއީ، އެ ކަންތަކެއް ޤިޔާސެއް ނުކުރެވޭނެ. މި ބަނޑުމުއްތި ކުރުމަށްޓަކާ މި އޫރުމަސްކޮޅު ކާލަން ލިބޭ މީހާ އެ ކަންތައްތަކުގެ މައްޗަކަށް އެ ކަންތައްތަކެއް ޤިޔާސެއް ނުކުރެވޭނެ. އެހެންމާ ފާލު ބެލުން ހުއްދައެއް ނުވާނެ އެއްވެސް ޙާލަތެއްގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ ތަންކޮޅެއް ކުރީގެ އެޕިސޯޑުގަ އަޅުގަނޑަށް ލިބިފަވާ ސުވާލެއް. ދިރޭތަކެތީގެ ލޯގޯ ޖަހާފަ ހުންނަ ޖާޒީ ނުވަތަ ޓީޝާޓް ލައިގެން ނަމާދު ކުރުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ މަކުރޫހައޭ. މަކުރޫހައޭ، ނަމާދު ޞައްޙަވާނެ އެކަމަކު މަކުރޫހައޭ ވިދާޅުވަނީ. އެއީ ސަބަބަކީ ދެން ތިބި އެހެން މީހުން އެޔަށް ބަލާ މަޝްޣޫލުވާނެ ނަމާދުން ޣާފިލުވާނެ. އޭނާގެ ނަމާދުން ބައެއް އެބަ ގެއްލޭ. މާނަޔަކީ އޭނާ އެ ފޮޓޯއަށް ބަލާފަ އޭނާގެ ނަމާދު އެބަ ބައެއް، ބަޔަކުން އެބަ އޭނާ ޣާފިލުވޭ އެބަ އެއަށް ބަލާފަ. އެހެންވީމާ އޭނާ އެ ލައިގެން އަދި ދިރޭ އެއްޗީގެ ސޫރަ އެކަންޏެއް ނޫނޭ. މާ ބޮޑަށް ޑިޒައިން އަޅާފަ ހުންނަ އެއްޗިހި ލައިގެން ވެސް ނަމާދު ނުކުރަން އަންގަވާފަ ވަނީ ޢިލްމުވެރިން. އެއީ ނަމާދު މަކުރޫހަވާނެ ކަމެއް ކަމަށް. އެއީ ސަބަބަކީ އެހެން މީހުން އެބަ މަޝްޣޫލުވޭ. އޭގެ ދަލީލު ވެސް އެބަ ކުރީގެ ވެސް އަޅުގަނޑުމެން ބަޔާންކޮށްފަ ވާނެ. އެއީ ﷲ ގެ ނަބިއްޔާގެ އަނބިކަނބަލުން ޢާއިޝަތުގެފާނު އެކަމަނާއަށް މީހަކު ހަދިޔާއަކަށް ދެއްވި ފޮތިގަނޑެއް. އެ ފޮތިގަނޑުން އެކަމަނާ ފަރުދާއެއް ހައްދަވާފައި އެކަމަނާ ކޮޓަރިކޮޅުގަ ދަންމަވާ ބެހެއްޓި. ﷲ ގެ ނަބިއްޔާ ކޮޓަރިކޮޅުގަ ނަމާދު ކުރަން ހުންނެވިއިރުގަ އޭގެ ޑިޒައިންތައް އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އަރަމުން ދިޔައީ. ނަމާދުކޮށް އަވަދިވެވަޑައިގެން ދެންނެވީ މި ފަރުދާ މިތަނުން ނަގާށޭ. ތިމަން ކަލޭގެފާނު ނަމާދުގަ ހުންނެވިއިރުގަ ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅަށް އޭގެ ހުރި ކުރެހުންތައް އަރަމުން ދިޔައޭ. ނަމާދުން ޣާފިލުކޮށްފިއޭ. އެމާ އެފަދަ ޑިޒައިންތައް އަޅާފަ ހުންނަ ހެދުން ވެސް އެހާ ބޮޑަށް ޑިޒައިންތައް އަޅާފަ ހުންނަ ހެދުން އެހެން މީހުން އެއަށް ބަލާފަ އެހެން މީހުންގެ ނަމާދުން އެމީހުން މަޝްޣޫލު ކުރުވާ ފަދަ ޑިޒައިންތައް އަޅާފަ ހުންނަ ހެދުން ލީމަ ވެސް ނަމާދު މަކުރޫހަވާނެ. ހަމަ އެފަދައިން ދިރޭ އެއްޗީގެ ސޫރަ ފެންނަ ގޮތަށް ހުންނަ ހެދުން އެއްޗިހި ލައިގެން ނަމާދު ކުރީމަ ވެސް ނަމާދު މަކުރޫހަވާނެ. ހަމަ އެފަދައިން މުސައްލަ އެއްޗިހި ވެސް، މުސައްލަ އެހާ ބޮޑަށް ކުރެހުން އެޅި މުސައްލަތަކުގަ ނަމާދު ކުރީމަ ނަމާދު މަކުރޫހަވާނެ. އެއީ ގިނަ ފަހަރަށް އޭގެ ހުންނަ އެ ޑިޒައިންތަކަށް ބެލޭނީ މީހާޔަށް. މީހާގެ ނަމާދުން އޭނާ އެއްކިބާ ކުރުވާނެ، ޣާފިލު ކުރުވާނެ އެ ޑިޒައިންތައް. އެމާ އެ މުސައްލަ ވެސް ރަނގަޅީ ގެންގުޅޭ މުސައްލަ ވެސް އެކަހަލަ މާ ގިނަ ޑިޒައިންތައް ނުހުންނަ މުސައްލަ. މިހާރު އެބަހުރި އެއްވެސް ޑިޒައިން ނުހުންނަ މުސައްލަ ވެސް ބައިވަރު. އެހެންމާ އެކަހަލަ މުސައްލައެއް ގެންގުޅުން އެންމެ ރަނގަޅީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ތުނބުޅީގަ ހުރިހާ އިސްތައްޓެއްގެ ބުޑުގަ ވުޟޫ ކުރާއިރުގަ ފެން ޖައްސަން ޖެހޭނެތޯއޭ؟ މި ސުވާލު އަޅުގަނޑު މި ކުރީ އަޅުގަނޑުގެ ރައްޓެއްސަކު އަޅުގަނޑު ކައިރި ބުންޏޭ، ތުނބުޅި ބޭލުމަކީ ޙަރާމް ކަމެކޭ ބުނެވުނު ވަގުތު. އެއީ ތިމަންނަ ތުނބުޅި ބާލަނީ، ތުނބުޅީގެ ހުރިހާ އިސްތައްޓެއްގެ ބުޑުގަ ފެން ނުޖެއްސޭނެތީ ވެގެންނޭ. އެހެންވެގެން ތުނބުޅި ބާލަނީ. މިކަމުގަ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ތުނބުޅީގެ ހުރިހާ އިސްތައްޓެއްގެ ބުޑުގަ ފެން ޖައްސާކަން ކަލޭގެފާނު އަންގަވާފައެއް ނެތް. އާދެ. وخلل لحيتك. ޚައްލިލް، ވިނުވާލުމޭ އޮތީ. އާދެ. އަދި އޭނާ އެ ކޮން ފޮތަކުން އޭނާ ދަސްކޮށްގެން އެ އުޅެނީ ތިހެން ބުނި މީހާ މިސާލަކަށް ކޮން ފޮތަކުން އޭތި އޭނަ ކިޔާފަ އޮތީ. ކުރީގަ ރާއްޖޭގެ މީސްތަކުން ޢަމަލު ކުރަމުން ދިޔައީ ތަޢުލީމުއްދިޔާނާއަށް. ތަޢުލީމުއްދިޔާނާ އެއީ ދީނީ އެންމެ ބޮޑު ފިޤުހު ފޮތްކަމުގަ ބަލައިގެން ދިވެހިން ކިޔަމުން ދަސްކުރަމުން ދިޔައީ ތަޢުލީމުއްދިޔާނާ. އޭގަ ވެސް އޮންނާނީ އިސްތަށި ދިގު ތުނބުޅި ވިނުވާލުމޭ. އިސްތަށި ދިގު ތުނބުޅި ވިނުވާލުމޭ. އެ ﷲ ގެ ނަބިއްޔާ ފެން އަތްގޮށްޓަށް މިހެން ލައްވާފަ، ދަށަށް ލައްވާފަ މިހެން ވިނުވާލައްވަނީ އެކަލޭގެފާނު. ތުނބުޅި ވިނުވާލުން އިންނާނީ. ހަމަ އެގޮތަށް އިނގިލިތަކުގެ ބުޑު ވެސް ވިނުވާލުން އިންނާނީ. ހިނާ ޠާހިރު އަންހެނުން ވެސް ނުޖެހޭ ބޮލުގެ ހުރިހާ އިސްތައްޓެއްގެ ބުޑަކު ފެން ޖައްސާކަށް. ތިން އަތްގޮށްޓި ފެނުން ވާނެ ކަމަށް ރަސޫލުﷲ ބަޔާން ކުރެއްވި. އަނެއްކާ އެ ދިގުކޮށް އޮންނަ އިސްތަށިގަނޑުގަ ވެސް ނުޖެހޭ ފެން ޖައްސާކަށް. އެމަ އަންގަވާފަ އޮތީ އެގޮތަށް. އެ ހުރިހާ އިސްތަށިތަކެއްގެ ބުޑުގަ ފެން ޖެއްސުމަކީ އެއީ މީހާ ކުޅަދާނަވެގެން ވާނެ ކަމެއް ނޫން އެއީކީ. އޭނާ ކިހިނެއް އެނގޭނެ ހުރިހާ އިސްތަށްޓެއްގެ ބުޑުގަ ފެން ޖެހުނުކަން؟ އެނގޭނެތަ އޭނާޔަށް؟ ނޭނގޭނެ އޭނާޔަކަށް. އާއެމާ ބޮލަށްވެސް ފެން އަޅާއިރުގަ މިނަނީ ހިނާ ޠާހިރުވާއިރު ވެސް ތިން އަތްގޮށްޓި ފެން ބޮލަށް އަޅާށޭ. ފުރަތަމަ އަތްގޮށްޓި ފެން ކަނާތަށް، ދެވަނަ އަތްގޮށްޓި ފެން ވާތަށް، ތިންވަނަ އަތްގޮށްޓި ފެން މެދަށް އަޅާލާފަ ބޯ ކުޑަކޮށް ވިހުރުވާލާށޭ. ވިހުރުވާލާ، ވިނުވާލާށޭ ކުޑަކޮށް. އެ ހިސާބުން އެ ނިމުނީ. އޮތީ ބޮލަށް އަޅަން ޖެހޭ ވަރު ނިމިފަ. ބޮލުގެ ވެސް ހުރިހާ އިސްތަށްޓެއްގެ ބުޑުގަ ފެން ޖައްސާކަށް ނުޖެހޭ. އެއީ ވާނެ ކަމެއް ނޫން. އެއީ ތަކުލީފެއް އެއީ އޭނަ ކުޅަދާނަވެގެން ނުވާ މިންވަރުގެ. އެހެންމާ ކުޅަދާނަވެގެން ނުވާ މިންވަރުގެ ތަކުލީފެއް ޝަރީޢަތުގެ އެއްވެސް މީހަކަށް ﷲ ނެތް ޖައްސަވާފައެއް. لا يكلف الله نفسا إلا وسعها. އެއްވެސް ނަފްސަކަށް އެ ނަފްސަށް ނޫފުލޭވަރުގެ ބުރައެއް ﷲ ޖައްސަވާފައެއް ނެތް. އެހެންމާ ހުރިހާ އިސްތަށްޓެއްގެ ބުޑުގަ ފެން ޖެއްސުމަކީ އެއީ އެއްވެސް މީހަކު ކުޅަދާނަވެގެން ވާނެ ކަމެއް ނޫން. އަދި އެގޮތަށް ކަންތައް ކުރާ މީހާ މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާގެ ހިތަށް ޝައްކު ވަނުން އެކަށީގެންވޭ. ނަފްސާނީ މައްސަލަ ޖެހުން އެކަށީގެންވޭ. އާއްމުކޮށް އެ ކަހަލަ ކަންތައްތަކުގަ މި އުޅެނީ ޝައްކު ވަދެގެން. ޝައްކު މި ވަންނަނީ އެހެން ވެގެންނޭ. މިސާލަކަށް ކުޑަކަމުދާއިރުގަ އެ ހޮޅި ވެސް ސާފު ކުރަން މަސައްކަތް މި ކުރަނީ މާ ބޮޑަށް. އެންމެ ފަހުން ބައެއް މީހުން މިސާލަކަށް އެތިކޮޅުކޮޅު ލައްވައިގެން ވެސް ސާފު ކުރާ ދަރަޖައަށް އެބަދޭ ޝައްކު ވަދެގެން ގޮސް. އެ ދަރަޖައަށް އެބަދޭ. އެއީ އަންގަވާފަ ހުރި ކަންތައްތަކެއް ނޫން އެއީކީއެއް. އަންގަވާފަ ހުރި ކަންތައްތަކެއް ނޫން އެއީކީއެއް. އެމަ އެ ކަންތައްތައް ކޮންމެހެން އަޅުގަނޑުމެން ކުރާކަށް ނުޖެހޭ. އެ ހޮޅިތެރެ ވެސް ކުޑަކަމު ގޮއްސަ ސާފު ކުރާކަށް ގޮތްގޮތަށް އިނގިލި ލައްވާ ހާނާ ކަންތައްތައް ކޮށް އެ ހޮޅިތެރެ ސާފު ކުރާ އަންހެނުން ވެސް އަދި ފިރިހެނުން ވެސް އެ ހޮޅި ސާފު ކުރާކަށް ތަކުޑި ޖައްސަވާފައެއް ނެތޭ. ތަކުޑި ޖައްސަވާފައެއް ނެތް. ދޮވެލީމަ ނިމުނީ. އެ ތޮޅިތެރެ ސާފުކުރާކަށް ނޭންގަވާފައެއް. ހަމަ އެފަދައިން ތުނބުޅީގެ ހުރިހާ އިސްތަށްޓެއްގެ ބުޑަކު ނެތް އަންގަވާފައެއް ފެން ޖައްސާކަށް، ބޮލުގެ އިސްތަށިތަކުގެ ހުރިހާ ބުޑެއްގަ ފެން ޖައްސާކަށް ނެތް. ހަމަ މިހެން އަތުން އަނެއް ވިހުރުވާލީމާ އެއޮތީ ނިމިފަ، ތުނބުޅި ވެސް އެގޮތަށް ވިނުވާލީމާ އެއޮތީ ނިމިފަ. އެކަންތައް އެގޮތަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ ވަނީ، އެއަށްވުރެ ބޮޑަށް މަސައްކަތް ކުރަން ފަށައިފިއްޔާ ޝައްކުގެ ކަންތައް ވަދެދާނެ، ވަދެއްޖިއްޔާ އެއޮތީ މުސީބާތް ލައިގަނެފަ އެއޮތީ. ދެން އެ ފިލުވަން ވަރަށް އުނދަގޫވާނެ އޭތި. އާދެ. ދެންމެ ސުވާލަކީ، އަޑުއިވިފަ ވަނީ ޖިހާދުގެ ދެ ޙާލަތެއް ވާކަމަށޭ، އެއީ ކިފާޔަތުގެ ފަރުޟުގެ ޙާލަތާ ފަރުޟު ޢައިނުގެ ޙާލަތު ކަމަށޭ. އެހެންކަމުން ޖިހާދު ފަރުޟު ކިފާޔަތެއްގެ ގޮތުގަ އޮންނަނީ ކޮން ޙާލަތެއްގަތޯއޭ؟ އަދި ފަރުޟު ޢައިނެއްގެ ގޮތުގަ އޮންނަނީ ކޮން ޙާލަތެއްގަތޯއޭ؟ އަދި މިއަދު އިސްލާމީ އުއްމަތަށް ޖިހާދު ވަނީ ފަރުޟު ކިފާޔަތެއްގެ ޙާލަތުގަތޯ ނުވަތަ ފަރުޟު ޢައިނެއްގެ ޙާލަތުގަތޯ؟ އަދި އޭގެ ސަބަބަކީ ކޮބައިތޯ ބަޔާންކޮށްލަދެއްވުން އެދެމެ. އާދެ، ޢާއްމުކޮށް ޖިހާދުގެ ޙާލަތު މިއޮތީ ކިފާޔަތުގެ ގޮތުގަ. ޖިހާދުގެ ޢާއްމު ޙާލަތު ކިފާޔަތުގެ ގޮތުގަ. ދެން ފަރުޟު ޢައިނަކަށް މިވަނީ ތިން ޙާލަތެއްގަ. ފަރުޟު ޢައިނަކަށް މިވަނީ ތިން ޙާލަތެއްގަ. އެއީ އެއް ޙާލަތަކީ އެއީ އިމާމް މީހާ ޖިހާދަށް ގޮވާލުން. މުސްލިމުގެ އިމާމް މީހާ ޖިހާދަށް ގޮވާލުން. إذا استنفرتم فانفروا. ޙަދީޘްގަ މިއޮތީ، ތިޔަބައިމީހުންނަށް އިމާމް މީހާ ޖިހާދަށް ގޮވާލައިފިއްޔާ، ތިޔަބައިމީހުން ޖިހާދަށް ނިކުންނާށޭ، އޭރުން ފަރުޟު ޢައިނަކަށް ވިޔޭ. އެ ގައުމެއްގައި ތިބި މުސްލިމުންނަށް ފަރުޟު ޢައިނެއް އެއީ. އެ ގައުމުގަ ހުރި އެ މުސްލިމު ވެރި މީހާ ޖިހާދަށް ގޮވާލައިފި ކަމުގަ ވެއްޖިއްޔާ، އެ ގައުމުގަ ތިބި މުސްލިމު ހުރިހާ ފަރުދުންނާ ޢައިނިއްޔަ ފަރުޟެއް އެއީ. ދެން އަނެއް ޙާލަތަކީ އެއީ އެ މުސްލިމު ގައުމެއް ކާފަރުން ވަށާލީ، ޙިޞާރު ކުރީ، ޙިޞާރު ކޮށްފިއްޔާ އެ ގައުމުގަ ތިބި މުސްލިމު ހުރިހާ ފަރުދުންގެ މައްޗަށް ޢައިނިއްޔަ ފަރުޟެއް އެއީ. އެ ގައުމުގަ ތިބި މުސްލިމު ހުރިހާ ފަރުދުންގެ މައްޗަށް ޢައިނިއްޔަ ފަރުޟެއް. ދެން ތިންވަނަ ޙާލަތަކީ ޖިހާދުގެ މައިދާނަށް ނިކުމެއްޖެ ހުރިހާ އެންމެންނަށް. އެއްވެސް މީހަކަށް ނުދެވޭނެ ދެން އަނބުރައެއް. ޖިހާދުގެ މައިދާނަށް ނިކުމެއްޖިއްޔާ، އެ ނިކުތް ހުރިހާ ފަރުދުންނަށް އެއީ ޢައިނިއްޔަ ފަރުޟެއް އެއީ. ދެން އަނބުރައެއް ނުދެވޭނެ އެއްވެސް މީހަކަށް. މި ތިން ޙާލަތުގަ ޢައިނިއްޔަ ފަރުޟަކަށް މިއޮތީ ބަޔާންވެފަ. ދެން ހުރި ހުރިހާ ޢާއްމު ޙާލަތްތަކެއްގަ އެއީ ކިފާޔަތުގެ ފަރުޟެއް އެއީ، ޖިހާދަކީ އެއީ. ދެން މިސާލަކަށް އެތާނގެ ސުވާލު ތި ކުރީ މިސާލަކަށް އިސްލާމީ އުއްމަތަށް ޖެހިފަ މިވާ ޙާލަތުގަ ޢައިނިއްޔަ ފަރުޟަކަށް ވާނެތޯ. މިހާރު ތީގަ އޮންނާނެ ގޮތަކީ، އެމީހުންނަށް އެހީތެރި ވެދެވޭނެ ބަޔަކު އެހީތެރިވެ ދިނުން ވާޖިބުވާނެ. އެހީތެރިވެ ދެވޭނެ ކޮންމެ ގޮތަކަށް. އެ މާލީ ގޮތުން ކަމުގަ ވިޔަސް، ދެން ބާރުގެ ގޮތުން އެހީތެރިވެ ދެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް ބާރު ހުރި ބަޔަކަށް. އެއީ ބާރެއް ނެތި އަދާވާތްތެރި ބަޔަކާ ކުރިމަތިލުމަކީ އެއީ ނަފްސު ހަލާކުގެ ތެރެއަށް އެއްލާލުން އެއީ. އެކަން އޮތީ ޤުރުއާނުގަ މަނާކޮށްފަ. ولا تلقوا بأيديكم إلى التهلكة. ތިޔަބައިމީހުން އަމިއްލަ އަތްތަކުން ތިޔަބައިމީހުން ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާނުލާށޭ. ބާރެއް ނެތި ނޫން ކުރިމައްޗެއް ނުލެވޭނެ. އެހެންވެގެންތާ ޤުރުއާނުގަ ﷲ އަންގަވާފަ މިއޮތީ ތައްޔާރުވާން ޖިހާދަށް. ތައްޔާރު ނުވެއެއް ނުނިކުމެވޭނެ. ތައްޔާރު ނުވެއެއް ނުނިކުމެވޭނެ. وأعدوا لهم ما استطعتم من قوة ومن رباط الخيل. ތިޔަބައިމީހުން އެމީހުންނާ ޚިލާފަށް ބާރުގެ ގޮތުން ތައްޔާރުވެވެން އޮތް މިންވަރަކަށް ތިޔަބައިމީހުން ތައްޔާރުވާށޭ. އަދި އަސް ދުއްވަން ވެސް ދަސްކުރާށޭ ތިޔަބައިމީހުން. މިހާރު ދެން މިހާރަކު އަސް ދުއްވާކަށް ނޫން މިހާރު ދަސްކުރަން ޖެހޭނީ، މިހާރުގެ ވަސީލަތްތައް ބޭނުން ކުރަން މިހާރު ދަސްކުރަން ޖެހޭނީ. އެހެންމާ އެ ބާރުގެ ގޮތުން އެއްވެސް ތައްޔާރީއެއް ނުވެ އެމީހުންގެ ކުރިމައްޗަށް ނިކުތުމަކީ އެއީ ހަލާކުގެ ތެރެއަށް ނަފްސު އެއްލާލުން. އެއީ ހުއްދަ ކަމެއް ނޫން އެއީކީ. އެއީ ހުއްދަ ކަމެއް ނޫން އެއީކީ. އެމަ ބާރުގެ ވެރި ފަރާތްތައް މުސްލިމު ގައުމުތައް އެމީހުން ބާރުގެ ގޮތުން އެމީހުންނަށް އެހީތެރިވެ ދޭން ޖެހޭނެ. ބާރުގެ ގޮތުން އެހީތެރިވެ ދޭން ޖެހޭނެ. ބާރެއް ނެތް ބަޔަކު ކިހިނެއް ނިކުންނާނެ އެމީހުންނާ ޚިލާފަށް؟ ދެން އެމީހުންނަށް އޮތީ އެމީހުންނަށް އެހީތެރިވެ ދެވޭން އޮތް ގޮތްގޮތަށް އެހީތެރިވެ ދިނުން، އެމީހުންނަށް ދުޢާ ކޮށްދިނުމާ، އެމީހުންނަށް މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، ކާބޯތަކެތި އެމީހުންނަށް ފޯރުކޮށްދިނުމާ، އަންނައުނާ އިތުރު އެމީހުންނަށް ބޭނުންވާ، ދިރިއުޅުމުގަ ބޭނުންވާ ޒަރޫރީ ކަންތައްތައް އެމީހުންނަށް ފޯރުކޮށްދިނުމާ، މާލީ ގޮތުން އެހީތެރިވުން. އެއީ ސަބަބަކީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި އަންގަވާފަ އޮތީ ނަފްސުތަކުން ޖިހާދު ކުރާކަށް ނޫން، މާލުން ވެސް ޖިހާދު ކުރަން އަންގަވާފަ އޮތީ. وجاهدوا بأموالكم، ފުރަތަމަ އިސްކުރައްވާފަ ވެސް މިވަނީ މުދާ. وجاهدوا بأموالكم وأنفسكم. ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ މުދަލުންނާ ޖާނުން ތިޔަބައިމީހުން ﷲ މަގުގަ ޖިހާދު ކުރާށޭ. އެ މުދާ އެއީ މުހިއްމު އެއްޗެއް އެއީ ޖިހާދަށް. މުދަލުން ވެސް ޖިހާދު ކުރެވޭނެ، އެމާ ދުލުން ވެސް ޖިހާދު ކުރެވޭނެ. އެމީހުންނާ ޚިލާފަށް ބަސް އުފުލުމަކީ ވެސް އެއީ ޖިހާދު. ހަމަ އެމީހަކަށް ކުޅަދާނަވެގެން ވީ މިންވަރަކުން އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑުމެންނަށް ދެން މިސާލަކަށް ހަމަ ޖިހާދަކަށް ގޮވައި ހަމަ ނުލެވޭނެތާ. މިސާލަކަށް އަޅުގަނޑު، މިސާލަކަށް ބައެއް ފަރާތްތައް މިސާލަކަށް ބޭނުންވެދާނެ އަޅުގަނޑުގެ ދުލުން މިސާލަކަށް ޖިހާދަށް ގޮވާލަން މިސާލަކަށް. އެގޮތަށް ބައެއް ފަރާތްތައް ބޭނުންވެދާނެ. މިސާލަކަށް އަޅުގަނޑު ގޮވާލި ޖިހާދަށް. އަޅުގަނޑު ގޮވާލި ކަމުގަ ވެސް އަޅުގަނޑުގެ އަޑު ފޯރާނީ ދިވެހިރާއްޖެއިން އެކަނިތާ. ދިވެހިރާއްޖެއިން އެކަނި އަޅުގަނޑުގެ އަޑު ފޯރާނީ. އަޅުގަނޑު ދިވެހި ބަހުން މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑުގެ އަޑު ފޯރާނީ ދިވެހި ރާއްޖޭގެ ދިވެހިންނަށް އެކަނި. ދިވެހިންނަކީ ހަތިޔާރެއް ބޭނުންކުރަން ދަންނަ ބައެއް ނޫން. ހަތިޔާރެއް ބޭނުންކުރާކަށް އެމީހުންނަކަށް ނޭނގެ. އެމީހުން ކިހިނެއް ޖިހާދަށް ދާނީ؟ އެމީހުން ކިހިނެއް ޖިހާދު؟ އަޅުގަނޑު މިސާލަކަށް ކަލޭމެންނަށް ޖިހާދު ފަރުޟޭ، ޖިހާދު ފަރުޟު ޢައިނެކޭ ކަލޭމެންނަށް އެތާނގަ މުސްލިމުންތައް ޤަތުލުވެގެން އޮތްދަނީއޭ، ލޭ އޮހޮރިގެން އޮތްދަނީއޭ، އެތަނަށް ގޮސް ޖިހާދު ކުރާށޭ ބުނާއިރު މިތާނގަ ނެތޭ ބާރު ގޮތުން ބަޑިއެއް އެއްޗެއް ޖަހާލަން ދަންނަ މީހަކު ވެސް. ކިހިނެއް އެމީހުން ދާނީ ޖިހާދަށް؟ އެމީހުން ކިހިނެއް ޖިހާދަށް ދާނީ؟ އެހެންމަ އެމީހުންނަށް ޖިހާދު، ﷲ ހަމައެކަނި ޖިހާދު އަންގަވާފަ އޮތީ ހަމައެކަނި ޖާނުން އެކަންޏެއް ނޫނޭ އޮތީކީ. ބައިވަރު ގޮތްގޮތުން ޖިހާދު އެބަ ކުރެވޭ. އެހެންމަ އެ ޖިހާދުގަ ބައިވެރިވޭނެ ގޮތްތައް އެބައޮތޭ. އެ ގޮތްގޮތުން ޖިހާދު ކުރެވޭތޯ މަސައްކަތް ކުރޭ. އެ ގޮތްތައް ބައިވަރު އެބައޮތް. އެހެންމަ އެއިން ކޮންމެސް އެއްގޮތެއްގަ ބައިވެރިވޭ. އެއިން ކޮންމެސް އެއްގޮތެއްގަ ބައިވެރިވޭ. އެހެންމަ އެ ކަންތައް އޮތީ އެގޮތަށް އެ އެހީތެރިވެ ދެވެން އޮތް ގޮތަށް ހަމަ މުސްލިމުން ހާލުގަ ޖެހޭ މީހުންނަށް އެހީތެރިވެ ދޭން ޖެހޭނެ. والله في عون العبد ما كان العبد في عون أخيه. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ، ﷲ ވޮޑިގެން ވަނީ އަޅާގެ އެހީތެރިކަމުގައި، އަޅާ އޭނާގެ އަޚާގެ އެހީތެރިކަމުގަ ވާހާ ހިނދަކު. ﷲގެ އަޅާ އޭނާގެ އަޚާގެ އެހީތެރިކަމުގަ ވާހާ ހިނދަކު އެ އަޅާގެ އެހީތެރިކަމުގަ ﷲ ވޮޑިގެންވޭ. އެހެންމަ ކޮންމެ މީހަކަށް ވެސް ހަމަ އެ އެހީތެރިކަން ފޯރުކޮށްދެވެން އެބައޮތް. އެހެންމަ އެހީތެރިކަން ފޯރުކޮށްދޭ ގޮތަކަށް، ދެވޭ ގޮތަކަށް އަޅުގަނޑު ރާއްޖޭގެ ވެސް ހަމަ މުއައްސަސާތަކުން ހަމަ އެބަ އެހީތައް ޖަމާކޮށްގެން އެބަ އެ ފަރާތްތަކަށް ފޯރުކޮށްދޭ، އެބަ މަސައްކަތް ކުރޭ ފޯރުކޮށްދޭތޯ އެބަ. އެހެންމަ އެ މީހުންނަށް އެހީތެރިވެދީ، އެ މީހުން އެ ފަންޑު ޖަމާކުރަން އުޅޭއިރުގަ އެ މީހުންނަށް އެ އެހީތެރިކަން އެ މީހަކަށް ލިބެން އޮތް ވަރަކުން، ދެވެން އޮތް ވަރަކުން ފޯރުކޮށްދީ، ހަމަ ޖިހާދުގަ ބައިވެރިވުން އެއީ. އެހެންމަ މީގެ ތަފްސީލަކީ ޖިހާދު ފަރުޟު ޢައިނަކަށް މިވަނީ ދެން ދަލީލުތަކުގަ އަލީގަ މި ތިން ހާލަތުގަ. ދެން އާންމު ހާލަތްތަކަކީ ކިފާޔަތުގެ ފަރުޟެއް އެއްބަޔަކު ކުރީމާ އެންމެންގެ ފަރާތުން ކަންތައް ދާނެ. އާދެ. ދެން ސުވާލަކީ، އަލަށް ހެދި ގެޔަކަށް ނުވަތަ ލިބުނު ފްލެޓަކަށް ނުކުންނަން އުޅޭއިރުގަ ކިޔާނެ ވަކި ދުޢާއެއް ނުވަތަ ކުރާނެ ވަކި ކަންތައްތަކެއް އޮވޭތޯއޭ؟ ދީނީ ގޮތުން ނުވަތަ ބަރަކާތުގެ ގޮތުން ކުރަން ރަނގަޅު ކަމަކީ ކޮބައިތޯއޭ؟ އާދެ، ދުޢާއެއް އެބައިން އައިސްފަ. އެއީ އަލަށް މިހާރު ރަސޫލުﷲ ޙަދީޘް ކުރައްވާ ވަނީ ސުންޕާ ކަމެއް ވަންޏާ ވާނީ ތިން އެއްޗެއްގައޭ. ވަންޏާ ވެސް ހަމަ އަސްލު ހަގީގަތުގަ ނުވޭ. ވަންޏާ ވެސް ވާނީ ތިން އެއްޗެއްގައޭ. އޭގެ ތެރެއިން އެއްފަރާތަކަށް ބަޔާން ކުރަނީ އަނބިމީހާ. އަނބިމީހާގެ ކިބާގަ ހުރެދާނެ ސުންޕާ ކަމެއް. މިސާލަކަށް އެ ބައެއް ފަހަރު އަޅުގަނޑު ދިމާވޭތާ އެފަދަ އަނބިން އެ ކާވެނި ކޮށްފަ އެ ހަމަޖެހުމެއް ނާންނަ. އަބަދު ޒުވާބު، އަބަދު ޒުވާބު، އަބަދު ޒުވާބު. ފަހަރެއްގަ ވެދާނެ ސުންޕާ ކަމެއް ހުރީ ކަމަށް. މިހާރު ރަސޫލު ޙަދީޘްފުޅު ކުރައްވަނީ ސުންޕާ ކަމެއް ވަންޏާ ވެސް ވާނީ ތިން އެއްޗެއްގައޭ. މި އެއްފަރާތް. ދެން އަނެކެއްޗަކީ ސަވާރީ. ސަވާރީ ބައެއް ފަހަރު ދެން އޭރުގަ ސަވާރީ ދެން ގެންގުޅެން އަސްޖަމަލު އެއްޗެހި، އެއްޗެހި ބައެއް ފަހަރު ކިޔަމަންތެރި ނުވެގެން އުޅޭތަން އެބަ ފެނޭ. ހަމަ އެ މީހާ އަރާއިރަށް ވައްޓާލާ، އަރާއިރަށް ވައްޓާލާ ބައެއް އަސް އެއްޗެހި އެބަ ހުރި. ކިޔަމަންތެރި ނުވެ. އެ ވެދާނެ ސުންޕާ ކަމެއް ހުރި ކަމަށް. ދެން ޙަދީޘްފުޅު ކުރަނީ ތިންވަނަ އެއްޗެހި ގެޔޭ. ގޭގަސް ވެދާނެ މިސާލަކަށް ބައެއް ގޭގެ އެބަ ހުރި ހަމަ އެއްގޮތަކަށް ވެސް އެ ގެ ފަޅުވުމާ، ނާމާންކަމާ، މިކަންކަން ގޭތެރެއިން ފާޅުވާ ގޭގެ އެބަ ހުރޭ. އެހެންމާ މި ތިން އެއްޗެއްގަ ސުންޕާކަން ވެދާނެ ފަހަރެއްގަ. އެހެންމާ މި ސަވާރީއެއް ގަނެފަ، ސަވާރީއެއް ފުރަތަމަ ގަންނައިރުގަ ކިޔާ ދުޢާ ހަމަ އެ ދުޢާ. އަނބިމީހާ ކާވެނިކޮށްފަ އަނބިމީހާގެ ބޮލުގަ އަތްލައިގެން އިނދެ ކިޔާ ދުޢާ ހަމަ އެ ދުޢާ ފުރަތަމަ ގެޔަށް ވަންނައިރު ވެސް ކިޔާނެ. އެ ދުޢާ ފޮތްތަކުގަ ހުންނާނެ. ކާވެނި ކުރުމަށް ފަހުގަ ކިޔާ ދުޢާ އިންނާނެ. ކާވެނި ކުރުމަށް ފަހުގަ ކިޔާ ދުޢާ، އަނބިމީހާގެ ބޮލުގަ އަތް ޖައްސާލަން ހުރެގެން ކިޔާ ދުޢާ. އޭގެ މާނަ އަނބިމީހާ އެނގިއްޖިއްޔާ އޭނަ ރުޅިވެސް އަންނާނެ. އޭނަ ބުނެފާނެ ތިމަންނަ މި ފަދަ ސަވާރީއަކާ ހަމަ ކުރީ ހެއްޔޭ އަނެއްކާ. އެ ދެން ﷲގެ ނަބިއްޔާ އަންގަވާ ދެއްވާ މިއޮތީ އެ ފަހަރެއްގަ ސުންޕާ ކަމެއް ވެދާނެތީވެ މި ދުޢާ މި ކުރަނީ. އެ ކޮންމެހެން އޭނާ ސަވާރީއަކާ ހަމަ ކުރީކީއެއް ނޫން. މި ޢާއިޝަތުގެފާނު ވެސް ވިދާޅުވިތާ އެކަހަލަ ބަސްފުޅެއް. މިސާލަކަށް ޢާއިޝަތުގެފާނު ވިދާޅުވީ ތިޔަބައިމީހުން ތިމަންނަމެން ކަނބަލުން ތިޔަ ހިމާރާ އެއްފަދަ ކުރަނީ ހެއްޔޭ ތި. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިން އެއްޗެއް ނަމާދު ކުރާ ހުންނަ މީހާގެ ކުރިމަތިން ކަނޑައިފިއްޔާ، ހުރަސް ކަނޑައިފިއްޔާ ނަމާދު އޭނާގެ ބާޠިލު ވާނެ ކަމަށް. އޭގެ އެކެއްޗަކީ ހިމާރު. އަނެކެއްޗެއް ކަޅު ކުއްތާ، އަނެކެއްޗަކީ ބާލިޣުވެފައިވާ އަންހެނެއް. ބާލިޣުވެފައިވާ އަންހެނެއް ކުރި ކަނޑައިފިއްޔާ. އައިސްދުފާނު އެކަމަށް އިންކާރު ކުރެއްވި. އެކަމަނާ ވިދާޅުވި ތިމަންނަމެން ކަޅު ކުއްތާ ނުވަތަ ހިމާރަކާ އެއްފަދަ ކުރަނީއޭ ތިޔަބައިމީހުން ތީ. މިސާލަކަށް އެ ކަހަލަ ކަންތައްތައް ހުންނާނެ. އެހެން ދެން އެ ކަނބަލުންނަށް އެ ކަންތައް އެނގުނީމަ، ﷲ ނަބިއްޔާ އެގޮތަށް ޙަދީޘް ކުރައްވާފަ އޮތީ. އެހެންމަ ކޮންމެހެން އަހަރެމެން އެކަމާ ޝަކުވާ ކުރާނެ ކަމެއް ނެތް. އެ ދުޢާ ހަމަ ކުރާނެ. އެހެންމަ ގެޔަށް ނިކުންނަ އިރު ވެސް، އަލަށް ގެޔަކަށް ވަންނަ އިރުގަ އެ ދުޢާ އޮންނާނެ ދުޢާ ފޮތްތަކުގަ ލިޔެފަ. اللهم إني أسألك خيرها وخير ما جبلت عليها. މި ދުޢާ އިންނާނެ. އެ ދުޢާ ދަސްކޮށްލައިގެން އެ ދުޢާ ކިޔާލާ އަލަށް ގެޔަކަށް ވަންނަ ނުވަތަ ފުލެޓަކަށް ވަންނަ އިރުގަ. އާދެ. ދެން ހެނދުންކޮޅު ގެޔަކަށް ނިކުންނަ އިރުގަ، ހެނދުންކޮޅު ގެޔަށް ވަނުން ރަނގަޅު ކަމަށް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ. އެއީ ހެނދުންކޮޅު ކުރާ ކަންތައްތަކުގަ މި އުއްމަތުގަ ﷲ ބަރަކާތް ލައްވާ ކަމަށް އެބަހުރި ރިވާޔަތްތައް އައިސްފަ. އެ ރަސޫލުﷲ ދުޢާ ވެސް ކުރައްވާފައިވޭ، اللهم بارك في بكور أمتي. އޭ ﷲ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ ހެނދުންކޮޅުގަ ބަރަކާތް ލައްވާނދޭ. އެހެންމަ އެ ހެނދުންކޮޅު ގެޔަށް، މިސާލަކަށް އާ ގެޔަކަށް ނިކުންނަ އިރުގަ ހެނދުންކޮޅު ނިކުތުން ރަނގަޅު. ދެން އެ ދުޢާ ކިޔާލާފަ ގެޔަށް ވަންނާނެ. އެހެންމަ އެ ރަނގަޅު ގޮތެއް އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ބައެއްފަހަރު ދަރިމައިވުމުގަ މި ދޭތެރެ ދުރުކުރުމަށް ޖަހާ އިންޖެކްޝަން ޖެހުމުގެ ސަބަބުން ޕީރިއަޑް މައްސަލަ ޖެހި ގިނަ ދުވަސްތަކެއް ވޭ. ދެން މިފަދަ ހާލަތެއްގަ، މިފަދަ ދުވަސްތަކެއްގަ ކިހިނެއްތޯއޭ އަންހެނުން ޢަމަލު ކުރަން ޖެހޭނީ؟ އަދި މިހާރު ހައިޟު ނުވަންޏަކާ، އަދި މިސާލަކަށް ބޭހެއް ކައިގެން ހައިޟު ނުވެ ވީ ދުވަސްތަކެއް ވީ. ހައިޟު ނުވަންޏަކާ އޭނައަކަށް ނާންނާނެ ހުކުމެއް. މިހާރު އޭރު އާދަ ކެނޑިފަ އޭރީ. އެ ޖެހި އިންޖެކްޝަނުގެ ސަބަބުން ނުވަތަ އެ ކޭ ބޭހުގެ ސަބަބުން އޭނަ އާދަ ކެނޑިފަ އޭރީ. ދެން އޭނާ ބަލާނެ އަނެއްކާވެސް ހައިޟު ވެއްޖިއްޔާ، ހައިޟު ވީމާ ހައިޟު ކަމަށް ބަލާނީ. އެ ފަހަރެއްގަ އެ ޖެހި އިންޖެކްޝަނުގެ ސަބަބުން ނުވަތަ ކޭ ބޭހުގެ ސަބަބުން އެ ކުރިން އެވީ ދުވަސްތަކުގެ އަދަދުވެސް އޮޅިދާނެ ފަހަރެއްގަ. ދެން އެ ކަންތައްތައް ވެސް އޮތީ އަޅުގަނޑު ބަޔާން ކޮށްދެއްވާފަ. ހާލަތުގަ އޭނަ ބަލާނީ ވަހަށާ ކުލަޔަށާ މި އެއްޗިއްސަށް ބަލާނީ. ދެން އަންހެނުންނަށް އެނގޭނެ އޭތި. އެ ލޭ އައިމަ އެނގޭނެ އެހެން ލޭތަކާ ވަކިކުރަން އެނގޭނެ އަންހެނުންނަށް އެ ލޭ. އެހެންމަ އޭގެ ވަހަށާ ކުލަޔަށާ އެ އެއްޗިއްސަށް ބަލާނީ. އޭނަ ބަލާފަ އެ ކުލައިގެ ނުވަތަ އެ ވަސް ދުވާ ކަމުގަ ވަންޏާ އެ ހައިޟުގެ ލޭ ކަމުގަ ބަލާފަ އެ ބައި ދިޔާމަ ދެން ޠާހިރުވި ކަމުގަ ބަލާނީ އޭނަ އެ ހާލަތުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ މަންމަ ވަރަށް މުސްކުޅިއެއް. ގިނަ ފަހަރު ހަނދާން ނުހުރޭ ނަމާދުގަ ކިޔާ ޒިކުރުތައް ވެސް. ދެން އަޅުގަނޑޭ މަންމަ ލައްވަ މި ނަމާދު ކުރުވަނީ. އެހެންނަމަވެސް ވަޒީފާގަ ބުރަކޮށް އުޅޭ ދުވަސްތަކުގަ ނަމާދު ކުރުވެނީ ނަމާދު ވަގުތުތައް ފާއިތުވާ ފަހުންނޭ. މި ހާލަތުގަ ދެން ކިހިނެއްތޯ އަޅުގަނޑު ކަންތައްތައް ކުރަން ޖެހޭނީ؟ އާދެ، ދެން މިހާރު އިތުރު ގޮތެއް ނެތްކަމުގަ ވަންޏާ، އިތުރު އެހީތެރިއެއް ނެތްކަމުގަ ވެއްޖިއްޔާ، ދެން މަންމަ އެ ހުރި ހާލަތުގަ މަންމަ ކުރާނީ ނަމާދު. އެ ހަނދާން ނެތުނު ބައި ހަނދާން ނެތުނު އެ ދިޔައީ. އެ ބައި ﷲ މާފު ކުރައްވާނެ. މިހާރު އެހެރީ އުމުރުގެ އެންމެ ފަހު ބަޔަށް ގޮއްސަ، އެ ހާލަތުގަ ގިނަ ފަހަރަށް ބައެއް ހާލަތްތަކުގަ ސިކުނޑި ފުރިހަމައެއްވެސް ނުވާނެ. އެ ހާލަތްތަކުގަ އޭނާ ކުރާ ކަންތައްތައް ﷲ ނުވެސް ލިޔުއްވަވާނެ. އެ ހާލަތްތަކުގަ. އެހެންވީމާ، އެ ހުރެވޭ ހާލަތްތަކުގަ ދެން އޭނާއަށް މަންމަ ކައިރި ހުރެވޭ ވަގުތުތަކުގަ ދެން މަންމަ ލައްވަ އެގޮތަށް އެހީތެރިކަމާއެކުގަ އެކަންތައް ކޮށްދެވޭތޯ މަސައްކަތް ކުރާ އަޖުރުވެސް ލިބޭނެ. އެކަން ކުރުވާ މީހަށް އަޖުރުވެސް ލިބޭނެ. ދެން އެހީތެރިޔަކު ނެތްކަމުގަ ވެއްޖިއްޔާ މަންމަ އެ ހުރި ހާލަތެއްގަ މަންމަ ކުރަން ދޫކޮށްލާ. އާދެ، މަންމަ އެ ހުރި ހާލަތެއްގަ އަދި މެންދުރު ނަމާދުގެ 12 ރަކުޢަތް މަންމަ ކުރިޔަސް މައްސަލައެއް ނެތް އެ ހާލަތުގަ. ދެން އެ ހާލަތުގަ ދެން ސިކުނޑިއެއް ފުރިހަމައެއް ނޫން. ސިކުނޑިއެއް ފުރިހަމައެއް ނޫން. އެ ހާލަތުގަ ދެން އޭނާ ކުރާ ގޮތަކަށް ކުރީމާ އެކަންތައްތައް އިންނާނެ ރަނގަޅަށް. ދެން ﷲ ދެނެވޮޑިގެންވޭ އޭނާގެ މިހާރު ހުރި ހާލަތު ކޮންމެ ގޮތެއްވިޔަސް އެ ކަލާނގެ މާފު ކުރައްވާނެ. އެހެންމަ އޭނާއަށް ދެން އެހީތެރިވެވޭ ހާލަތުގަ އެހީތެރިވޭ. އެހީތެރިވެދީ އޭރުން އޭނާއަށްވެސް އަޖުރުވެސް ލިބިގެންދާނެ. އާދެ. އެ ހާލަތު ޝޭޚް މި މިސާލަކަށް ވަޒީފާގެ ގޮތުން ބުރަކޮށް އުޅޭއިރުގަ މި ޖަމްޢު ކުރުވިދާނެތޯ މަންމަ ލައްވަ؟ މިސާލަކަށް އޭނާ ގެޔަށް އާދެވޭ ވަގުތު. އާދެ، ޖަމްޢުވެސް ކުރެވޭނެ، ޖަމްޢުވެސް ކުރެވޭނެ އޭރަށް. ޖަމްޢުވެސް ކޮށްލެވޭނެ. ދެން ބުރަ ނޫނިއްޔާ. އާދެ. މަންމައަށް މިސާލަކަށް ބުރަ ނޫނިއްޔާ، ޖަމްޢުވެސް ކޮށްލެވޭނެ. އާދެ. އާދެ، އެހެންމާ އެ މިސާލަކަށް އޭނާ އަސުރު ނަމާދު ވަގުތު މިސާލަކަށް އޭނާ މި އޮންނަނީ ވަޒީފާގަ. އާދެ. މެންދުރު ނަމާދު ވަގުތު ދެ ނަމާދު ކޮށްލުވާފަ ދޭ. މެންދުރާ އަސުރާ. އާދެ. މެންދުރާ އަސުރާ ކޮށްލުވާފަ ދޭ. އޭރުން އޮތީ ދެން މާ އިރު އޮއްސެންދެން ވަގުތުތާ އޮތީ ދެން. އާދެ. އިރު އޮއްސެންދެން އޮތީ ވަގުތު. އެހެންމާ ދެން ހަމަ އެފަދައިން މި މެންދުރާ އަސުރާ ކުރެވޭނެ ފަސްކޮށްވެސް ޖަމު. މިސާލަކަށް އޭނާ މި ވަޒީފާ މި ނިމެނީ 3 ޖަހާއިރު، ނުވަތަ 4 ޖަހާއިރު. އިރުއޮއްސުމުގެ ކުރިން އެބަ ނިމޭ ވަޒީފާ. އެހެން ވެއްޖެއްޔާ އޭނާ އެ ދެ ނަމާދު މަންމަ ލައްވާ ކުރުވަން އޭނާ މަޑުކޮށްލެވިދާނެ ފަސްކޮށް ޖަމު ކުރާ ގޮތަށްވެސް. މާނައަކީ އަސުރު ނަމާދު ވަގުތު ނުނިމެނީސް ފުރަތަމަ މެންދުރު ނަމާދު ދެން އަސުރު ނަމާދު އެ ފަސްކޮށް ޖަމު ކުރުން. އިސްކޮށް ކޮށްލުވާ މިސާލަކަށް ތަންކޮޅެއް ފަހުން ވަޒީފާ ފެށޭ ކަމުގަ ވެއްޖެ އިސްކޮށް ޖަމު ކޮށްލާފަވެސް ދެވިދާނެ. އެއީ މެންދުރު ނަމާދުގެ ވަގުތުގަ ފުރަތަމަ މެންދުރު ނަމާދު ދެން އަސުރު ނަމާދު. އެ އިސްކޮށް ޖަމު ކުރުން. ހަމަ އިޝާ މަޣުރިބް ވެސް ހަމަ އެގޮތަށް. އިޝާ ވަގުތު ކޮށްލެވިދާނެ މަޣުރިބާ އިޝާ ވެސް. އެއީ ފަސްކޮށް ޖަމު ކުރުން. މަޣުރިބް ނަމާދު ވަގުތުގަ މަޣުރިބާ އިޝާ ކޮށްލާފަ އިސްކޮށް ޖަމު ކުރުން. އެއީ ދެން ވަޒީފާގެ ގޮތުން އޭނާ އެޑްޖަސްޓް ކުރޭ ގޮތަށް، ކޮން ގޮތެއްތޯ ތިމަންނައަށް ފަސޭހައީ. އެގޮތަށް ޖަމު މަންމަ ލައްވާ ކޮށްލުވިދާނެ. ދެން ނަމާދެއް މާފެއް ނުވާނެ ފުރާނަ ހުރިހާ ހިނދަކު. އެމީހަކު ކުރެވޭ ގޮތަކަށް އޭނާ ކުރަން ޖެހޭ ނަމާދު ފުރާނަ ހުރިއްޔާ. ދެން މާފުވެގެން ދާނީ އޭނާ ސިކުނޑި އެއްކޮށް ދިޔާމަ. އޭރަކަށް ދެން رفع القلم عن ثلاثة ދެން މި ކުރިން ކީ ޙަދީޘް. އޭރަށް އެ ތިން މީހަކު ކިބައިން ގަލަން ވަނީ އުފުލިފައޭ. އޭގެ ތެރެއިން އެކަކީ، عن المجنون حتى يفيق، މޮޔަވާ މީހާ އޭނާ އެ މޮޔަކަން ފިލާފުމަށް ދާންދެން. އޭނާ ކުރާ އެއްވެސް ނުބައި ކަމެއް ނުލިޔުއްވޭނެ. އެހެންމާ އެ ސިކުނޑި އެއްކޮށް ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ، މާނައަކީ، ހަމަ ވިސްނުން އެއްކޮށް ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ، ދެން އޭނަކަށް ނަމާދެއް ފަރުޟެއްވެސް ނުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ގައުމީ ދުވަސް ފާހަގަ ކުރުމަކީ މި ހުއްދަ ކަމެއްތޯއޭ؟ އާދެ، އެފަދަ ދުވަސްތައް އެ ދުނިޔަވީ ގޮތުން ފާހަގަ ކުރެވޭ ދުވަސްތައް އެއީ ފާހަގަ ކުރުމަކު ނެތް މައްސަލައެއް. ފާހަގަ ކުރުމަކު ނެތް މައްސަލައެއް. އެކަމަކު އެ ފާހަގަ ކުރުމުގެ ތެރޭގައި އެބަ ބާއްވާ ބޮޑެތި ޙަފްލާތަކާ، ޖަލްސާތަކާ، ކުޅިވަރުތަކާ، އެ ކަންތައްތަކުގެ ތެރޭގަ އެ ކުރާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ. އެ ކަންތައްތަކުގެ ތެރޭގަ އެ ގޯސް ކަންތައްތަކެއް، ޝަރީޢަތާ ޚިލާފު ކަންތައްތަކެއް ހިނގާ ކަމުގަ ވެއްޖެ އެގޮތަށް ފާހަގަ ކުރުން އެ ހުއްދައެއް ނުވާނެ. އާދެ، އެގޮތަށް ފާހަގަ ކުރުން ހުއްދައެއް ނުވާނެ. މަނާ ކަންތައްތަކު، މިހާރު ދުނިޔަވީ ކަންތައްތަކުގެ އަސްލަކީ އެއީ އެކަން ހުއްދަވެގެންވުން. ދުނިޔަވީ ކަންތައްތަކުގެ އަސްލަކީ އެ ކަންތައްތައް ހުއްދަވެގެންވުން، އެކަން މަނާ ނުކުރާނެ، މަނާ ކުރާނެ ދަލީލެއް ނުފެންނަހާ ހިނދަކު. އެއީ ދުނިޔަވީ ކަންތައްތަކުގެ އަސްލަކީ. ދީނީ ކަންތައްތަކާ ޚިލާފު. ދުނިޔަވީ ކަންތައްތަކުގެ އަސްލަކީ އެ ކަންތައްތައް ހުއްދަވެގެންވުން، އެކަން މަނާ ކުރާނެ ދަލީލެއް ނުފެންނަހާ ހިނދަކު. އެމަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ ދުނިޔަވީ ކަމެއް ޝަރުޢީ ގޮތުން ކަމަކާ ފުށުއަރާތޯ. ފުށުނާރަންޏާ ހުއްދަ. ދީނީ ކަންތައްތަކާ ޚިލާފު، ދީނީ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ، އެކަން ހުއްދަ ކުރާނެ ދަލީލެއް ނުފެންނަހާ ހިނދަކު. ދީނީ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ދީނީ ކަންތައްތަކުގެ އަސްލަކީ މަނާވެގެންވުން، އެ ކަންތައްތައް ހުއްދަ ކުރާނެ ދަލީލެއް ނުފެންނަހާ ހިނދަކު. ދުނިޔަވީ ކަންތައްތަކުގެ އަސްލަކީ ހުއްދަވެގެންވުން، އެކަން މަނާ ކުރާނެ ދަލީލެއް ނުފެންނަހާ ހިނދަކު. އެހެންމާ ދުނިޔަވީ ކަންތައްތައް އެ ހުންނަނީ އެ ގައުމީ ދުވަސް ފާހަގަކުރުމާ، މިނިވަން ދުވަސް ފާހަގަކުރުމާ، މިފަދަ ދުވަސްތައް ފާހަގަކުރުން. އެ ދުވަސްތަކުގަ އެ ފާހަގަކުރުމުގެ ތެރޭގަ ޝަރީޢަތާ ޚިލާފު ކަމެއް ނުހިނގަންޏާ މައްސަލައެއް ނެތް. އާދެ. ދެން މި ސުވާލަކީ، މަސްދޯނިތަކުގަ މަސް ބޭނޭތޯ ފަންވަތް ލިޔެފަ ހަރުކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި މިކަން ޝިރުކުގެ ތެރެއަށް ދާނެތޯ؟ ވަންނާނެ. އެއީ ދެން ކުރީގަ ގިނަ މި މަސްވެރިންގެ ކަންތައްތަކަށް އީމާން ވަނީ ވެސް ބޮޑަށް. އީމާން ވަނީ ވެސް ބޮޑަށް. މި ކަންތައްތައް ކުރާ މީހުން ގިނަ، މި ކަންތައްތައް ކުރާ މީހުން އެ މީހުންނަށް ކިހިނެއް ﷲ ގެ ރިޒުގު ދަމައިގަނެވޭނެ؟ މިހާރު ޙަދީޘްގަ މި އޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، إن رزق الله لا يجره حرص حريص. ﷲ ގެ ރިޒުގު ދަހިވެތި މީހެއްގެ ދަހިވެތި ކަމަކަށް ދަމައެއް ނުގަނެވޭނެ. ولا يرده كراهية كاره. އަދި އެ ނުރުހޭ މީހެއްގެ ނުރުހުމަކަށް ރައްދެއްވެސް ނުމެ ކުރެވޭނެ. ﷲ ގެ ރިޒްގެއް. އެމަ ﷲ ގެ ރިޒްގަކީ އެއީ މީހަކު ކުރާ ކަމަކުން އެ ތަނަވަސްވެގެން އަންނަ އެއްޗެއް ނޫނޭ އެއީކީ. އޭނަ ލިޔާ ފަންވަތެއްގެ ސަބަބުން، ނުވަތަ އޭނާ ޖަހާލާ ކާއްޓެއްގެ ސަބަބުން، ނުވަތަ އޭނާ ޖަހާލާ ބިހެއްގެ ސަބަބުން އެ ތަނަވަސްވެގެން އަންނަ އެއްޗެއް ނޫނޭ މިއެއް. މިއަކީ މީ ﷲ ލިޔުއްވާފަވާ މިންވަރު އެ ލިބޭނީ. ދެން ރިޒުގު ހޯދުމަށް މަސައްކަތް ކުރަން މިއޮތީ ޙަލާލު މަސައްކަތް، ޙަލާލު ވަސީލަތްތަކުގެ ބޭނުންކޮށްގެން މަސައްކަތް ކުރާށޭ ﷲ ތަނަވަސް ކޮށްދެއްވާނެ ރިޒުގު، މިންވަރު ކޮށްދެއްވާނެ. އަންގަވާފައި އޮތީ އެގޮތަށް. މިހާރު އެގޮތަށް ފަންވަތް ލިޔެގެން އައްސައިގެން އޭތި ރިޒުގު ތަނަވަހެއް ނުވާނެ އެއްގޮތަކަށްވެސް. އެ އަދި ޝިރުކުގެ ތެރެއިން ﷲ ނޫން ފަރާތަކަށް އޭނާއަށް އެ ބަރޯސާ ކުރެވެނީ އޭރުން ޝިރުކުގެ ތެރެއަށް ވަދެގެން ދާނެ. އެ އާންމު ގޮތެއްގައި މަސްވެރިން އެ ދަނީ އެ ބައެއް މީހުން އެ މި ރަށެއްގެ ކޮއްޓެ ވަރަށް މޮޅު މީހެއް. އޭނާ ހަދާލާ އެތިފަހަރުން މި ކަނޑުގެ މަސް ހަމަ ދޯންޏަށް އަރައޭ ގަންނަނީ. ބައެއް މީހުން ދެކޭ ދެކުން އެ ހުންނަނީ. އަޤީދާ ބައެއް މީހުންގެ. އެ ދަނީ އެ ހިސާބަކަށް ދޯނި ދުއްވާ ތެޔޮތައް ހަރަދުކޮށްގެން. އެ ބައެއް މީހުން އެބަ ހުއްޓޭ ކިޔާދީފަ އަޅުގަނޑަށް އޭގެ ބައެއް ރަށްރަށަށް ގޮއްސަ. އެ މީހުން، ބައެއް މީހުން އެބަ ހުރި އެ ކަންތައްތައް ކުރާ މީހާ ތަހުގީގުވެސް ކޮށްފަ. ތަންދޮރު ނުދަންނަ މީހުންގެ ބޮޑެތި ޖާހިލުން ބޮޑެތި އެދުރުންނަށް ވެގެން މި ތިބެނީ. ތަންދޮރު ނުދަންނަ، ގުރުއާން ބަލައިގެން ކިޔަން ނުދަންނަ މީހުން ވެސް އެބަ އުޅޭ އޭގެ ބޮޑެތި އިމާމުންނަށް ވެގެން އެކަން ކުރާ. އަދި މަސްވެރިން މި ތިބެނީ ގިނައިން އެމީހުންނަށް ބަރޯސާވެގެން. ދެން ހަމަ އެމީހުން ކޮށްލާ ކަންތައްތަކުން ދެން އެ ބައެއް ފަހަރު މި ދިމާވެއްޖިޔާ އޭނާ ރޭ އިމާމް ވާނީ. އޭނާ އެ ކުރި ކަމެއްގެ ސަބަބުން އެ މަސް ބެވުނު ކަމަށް ރޭ ދޯނީގެ މީހުން ދެކޭނީ. އެ ޝައިޠާނާ ބޭނުންވާ ގޮތްވެސް އެއީ. އޭނާ އެ ﷲ އަށްވުރެ މޮޅުކޮށްލީ އޭނާ އެ. ﷲ އަށްވުރެ ވެސް މޮޅުކޮށްލީ އެ ފަންޑިތަ ހަދައިދިން މީހާ. އެހެންމަ އެ އެއްގޮތަކަށް ހުއްދަވާނެ ކަންތައްތަކެއް ނޫން، ޝިރުކުގެ ތެރެއަށް ކަންތައްތައް ވަދެގެން ދާނީ. އެއީ އެ މީހާ ތައުޙީދުން އެއްކިބާ ކުރުވާ ކަންތައްތައް އެ ހުންނަނީ. އެ ކަންތައްތަކަށް އީމާން ވެއްޖެ ކަމުގަ ވާނަމަ މީހާ ސުވަރުގެން މަޙްރޫމްވެ ނަރަކައި މީހަކަށް ވާޖިބުވެގެން ހިނގާދާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ބަނޑުބޮޑުކަން އެނގިހުރެ ދެމީހުން ކައިވެނި ކޮށްފިއްޔާ، އަލުން ވިހޭމަ އެ ކައިވެނި އަލުން ކުރަން ޖެހޭނެތޯއޭ؟ ނޫނީ އެ ކައިވެނި މަތީގަ އެ ދެމީހުންނަށް ތިބެވޭނެތޯއޭ؟ އެ ކުއްޖާގެ ނަމުގެ ފަހަތަށް ފިރިހެން މީހާގެ ނަން އެ ހާލަތުގަ ލިބޭނެތޯއޭ؟ މިހާރު ބަނޑުބޮޑުކަން އެނގިހުރެ ކާވެނި ކޮށްގެން ނުވާނެ ފުރަތަމަ ކަމަކީ. އާދެ. ބަނޑުބޮޑުކަން އެނގިހުރެ ކާވެނި ކޮށްގެން ނުވާނެ. އެއީ އެކަން ފޮރުވާން ވެގެން އެކަން ގިނަ ފަހަރަށް މި ކުރަނީ. އެކަން ފޮރުވާން ވެގެން ބަނޑުގެ އޮތީ އެހެން މީހެއްގެ ދަރިއެއް އޮތީ. އާދެ. އަދި އޭނާގެ ދަރިއެއް ކަމުގަ ވިޔަސް، ކާވެނިން ބޭރުން އެކަން ކޮށްގެން ބަނޑުބޮޑު ވެއްޖިއްޔާ، އޭނާއަކަށް ނީދެވޭނެ ނުވިހަނީއޭ. ވިހަންދެން އޭނާ މަޑުކުރަން ޖެހޭނީ. ވިހަންދެން އޭނާ މަޑުކުރަން ޖެހޭނީ. ދެން މިސާލަކަށް އެ ފިރިމީހާ ނޭނގި، މިސާލަކަށް އޭނާ ބަނޑުބޮޑު ކަމެއް ނޭނގި އޭނާ ކާވެނި ކުރީ. ކާވެނި ކޮށްފިއްޔާ އެ ކާވެނި ޞައްޙަވާނެ. ފިރިމީހާއަކަށް ނޭނގެ އޭނާ ބަނޑުބޮޑު ކަމެއް. ކާވެނި ކުރީ އޭނާ ކާވެނި ޞައްޙަވާނެ. ދެން މިސާލަކަށް އެ ލިބުނު ދަރި. އެ ލިބުނު ދަރި، ދެން ދަރި އޭނާގެ ދަރިއެއް ގޮތުގަ ބެލެވޭނީ. އެ ހާލަތުގަ ބެލެވޭނީ އޭނާގެ ދަރިއެއް ގޮތުގަ. އެއީ ބައެއް ފަހަރު ބަނޑުގަ އެބަހުރި ބައެއް ކުދިން ތަންކޮޅެއް ގިނަ ދުވަސް ވެފަ ވިހާފަވެސް. ބައެއް ފަހަރު ތަންކޮޅެއް ގިނަ، ތަންކޮޅެއް އަވަހަށްވެސް އެބަހުރި ވިހާފަ. ތަންކޮޅެއް އަވަހަށްވެސް އެބަ ވިހާ. އެހެންވީމާ، އެ ކަންތައްތައް ބަރޯސާ ވެވޭކަށް ނީންނާނެ ހަމަ ސީދާ 9 މަހާ 9 ދުވަހެކޭ ބަލާނީ. އިންނަތާ 9 މަހާ 9 ދުވަސް ކުރިން އޭނާ ވިހާފިއްޔާ އޭނާގެ ދަރިއެއް ނޫން. އެގޮތަކަށް ޝަރީޢަތަކު ކަނޑައެއް ނާޅާނެ. ޝަރީޢަތަކު ކަނޑައެއް ނާޅާނެ. އެއީ 6 މަހުން ދަރި ލައްވާ. އެއީ 6 މަހުން އެންމެ އަވަހަށް ދަރި ލައްވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ 6 މަހުން. އެއީ ޤުރުއާނުގެ އެބަ އާޔަތެއް އައިސްފަ، "وحمله وفصاله 30 شهرا." އޭނާ ބަނޑުބޮޑުވުމާ، އޭނާ ކިރުތުނބުން ވީއްލުމާ ދެމެދު ވަނީ 30 މަސް ދުވަސް ކަނޑައަޅާފަ. 30 މަސް ދުވަސް ކަނޑައަޅާފަ. އެތަނުން ބަލަމާ ހިނގާ 2 އަހަރު، 2 އަހަރު ދުވަސްތާ އެއީ ކިރުތުނބުން ވީއްލަނީ މި 2 އަހަރު. އެހެންނު، 2 އަހަރު. މިހާރު މާބަނޑުވުމާ 2 އަހަރު، 2 އަހަރު އެތަނުން އަނެއް ކަނޑައަޅަބެލި، ކަނޑައަޅަ މިންނަ 6 މަސް. 6 މަސް އިންނާނެ. އޭގެ މާނަޔަކީ 6 މަހުން އެންމެ އަވަހަށް ދަރި ލައްވާނީ. އެ ގޮތަށް ބައެއް ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާފަވަނީ މި އާޔަތުގެ އަލީގަ އެންމެ އަވަހަށް ބައްޕައަށް ދަރި ލައްވާނީ 6 މަހުން. އެ މާނަޔަކީ، ކާވެނި ކުރާތާ 6 މަސް ތެރޭގަ ވިހާފިއްޔާ އެއީ އޭނާގެ ދަރިއެއް އެއީ. އޭނަކަށް އިންކާރެއް ނުކުރެވޭނެ. އޭނާ ތަންމައްޗަށް ދަރި ލައްވާނީ. އެހެންމާ، ބަނޑުބޮޑުވުމުގެ މި އޭނާ ކާވެނި ކުރުމުގެ 6 މަސް ފަހުން އޭނާ ވިހާފިއްޔާ، 9 މަސް ނުވިޔަސް 6 މަސް ފަހުން އޭނާ ވިހާފިއްޔާ، އެއީ އޭނާގެ ދަރިއެއް އެއީ. ދެން މިސާލަކަށް އެނގި ދެމީހުންނަސް އެނގޭ، މިސާލަކަށް އޭނާ ބަނޑުބޮޑުކަން އެނގޭ، އެ އިންނަން އުޅޭ ކުއްޖާއަށްވެސް އެނގޭ، އެހެން ވެއްޖެޔާ ކާވެނި ޞައްޙައެއް ނުވާނެ. އޭރުން ދެން އެމީހުން ގޮތަކަށް ސިއްރުން ކާވެނި ކުރީ މިސާލަކަށް. ކާވެނި ކުރީ އެމީހުން ތިބީ ޙަރާން ކަމެއްގެ މަތީގަ. ޙަރާން ކަމެއްގެ މަތީގަ އެ ތިބީ، ކާވެނި ކޮށްގެން ނުވާނެ. އޭރުން ހަމަ ވާނީ މީހުން ކުރާ ކަންތައްތައް ހަމަ ޒިނޭގެ ތެރެއަށް ވަދެގެން ދާނީ. ފިރިމީހާ ވެސް އެބަ އެނގޭ. އަނބިމީހާ ވެސް އެނގޭ އޭނާ ބަނޑުބޮޑުކަން އިންއިރުގަ. ފިރިމީހާ ވެސް އެބަ އެނގޭ މީނަ ބަނޑުބޮޑުކަން. ދެން މި ކަހަލަ ކަންތައް ގިނަ ފަހަރަށް މި ކުރަނީ މުޖުތަމަޢުގަ މި ފާފަތައް ފޮރުވާ ރޭ ކުރަނީ. ފާފަތައް ފޮރުވާން ކުރަނީ. އެ ޢައިބުތަކުން ރައްކާތެރިވާން. އެ ލިބޭ މަލާމާތުން ސަލާމަތްވާން. އެ އަނެއްކާ އިތުރު ފާފަޔަކަށް އަރާގަންނަނީ. އެހެންމާ އެ ކަންތައްތައް ކޮށްގެން ނުވާނެ. އެނގި ހުރޭ، ދެން އެނގި ހުރެ ކާވެނި ކޮށްފިޔާ ޞައްޙައެއް ނުވާނެ. ފަހުން ކާވެނި އަލުން ކުރަން ޖެހޭނެ. ޞައްޙަ ކާވެނި ކުރަން ޖެހޭނެ ފަހުން ވިހެއުމަށްފަހުގަ. އާދެ. ދެން ހަމަ މި ސުވާލާ ގުޅިގެން ހަމަ ދެވަނަ ސުވާލެއް ވެސް އެބައިން ކޮށްފަ. އެއީ ދެން ޝޭހުގެ ތި ސުވާލުން މި ސުވާލަށް ވަރަށް ބޮޑަށް ޖަވާބު ވެސް ލިބިގެން ހިނގައްޖެ. މި ސުވާލުގަ މިވަނީ މި ކައިވެނި ކުރިތާ 4 މަހޭ ވީ، ވިހެއީ 9 މަހުގައޭ. އެހެންވީމަ މި ކައިވެނި ރަނގަޅުވާނެތޯއޭ ނޫނީ އަލުން އިންނަންތޯއޭ ޖެހޭނީ؟ ކާވެނި؟ ކާވެނި ކުރި 4 މަހެއް، އާދެ. ވިހެއީ 9 މަހުގައޭ. ކާވެނި ކުރިތާ 4 މަސް ވިހެއީ 9 މަހުގައޭ. އެގޮތަށް ސުވާލުގެ މީ. ދެން އަޅުގަނޑުވެސް މީ ކޮންމެސް ވަރެއްގެ އޮޅުމެއް އެބަ އުޅޭ މި ސުވާލު އިނގޭ. މިހާރު ކާވެނި ކުރީ ބަނޑަށް 4 މަހުގަ އެހެން ކަންނޭނގެ ތީނީ. އާދެ. ވިހެއީ 9 މަހުގައޭ. ވިހެއީ 9 މަހުގައޭ. މިހާރު ވިހެއީ 9 މަހުގަ ދެން އާންމުކޮށް ވިހަނީ 9 މަހުގަތާ. އާދެ. މާނަޔަކީ ބަނޑަށް 9 މަސް ވީމަ އާންމުކޮށް ވިހާ 9 މަހާ 9 ދުވަސް ދެން މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރު ވެފަ މި އިންނަނީ. ދެން 4 މަހުންނޭ އެ އިނީ. މިހާރު އެ ކުރިން ވެސް ހަމަ ބަޔާންވެގެން އެދިޔައީތަ ޖަވާބު. އާދެ. ބަނޑުބޮޑުކަން އެނގި ހުރެ އިނދެގެން ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ނުވިހަނީއެއް. އާދެ. ނުވިހަނީއެއް އިނދެގެން ނުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރާ މީހާޔާ މެދު ކަންތައްތައް ކުރަންވީ ކިހިނަކުންތޯއޭ؟ ސަރުކާރުން ކަންތައްތައް ކުރަން ޖެހެނީ ކިހިނަކުންތޯއޭ؟ އަދި އާންމުން ކަންތައްތައް ކުރަން ޖެހެނީ ކިހިނަކުންތޯއޭ؟ އާދެ، ﷲގެ ނަބިއްޔާ ފުރައްސާރަ ކުރާ، ﷲ ނަބިއްޔާ ދިފާޢު ކުރުން އޮތީ. އާދެ. ދިފާޢު ކުރުން އޮތީ މިސާލަކަށް މިހާރު އާންމު ގޮތެއްގަ ސޯޝަލް މީޑިއާގަތާ މި ފާޑު ފާޑުގެ އެއްޗިހި އެ ކިޔާ ބަޔަކު ވެސް އެ ކިޔަނީ. އާދެ. އެމަ އެކަމުގެ ހުނަރު ހުރި މީހުން، މިސާލަކަށް ލިޔުންތެރިން، އެމީހުން ޖެހޭނެ އެކަލޭގެފާނު ދިފާޢު ކުރުމަށް އޭނާއަށް ކުރެވެން އޮތްހާ މަސައްކަތެއް ކުރަން. އެއީ ސަބަބަކީ އެކަލޭގެފާނު ދިފާޢު ކުރުމަށް ޖާނުން ފިދާވުން ވެސް ހުއްދަ. ޖާނުން ފިދާވުން ހުއްދަ. ހަމައެކަނި ޝަޚްޞިއްޔަތެއް ދިފާޢު ކުރުމަށްޓަކާ ޖާނުން ފިދާވުން ހުއްދައީ ﷲގެ ނަބިއްޔާ. އެކަލޭގެފާނަށްޓަކާ އަޞްޙާބު ބޭކަލުން އުހުދު ހަނގުރާމައިގެ ދުވަހުގަ ކިތައް ބޭކަލުން ޝަހީދުވެގެން ދިޔަ. އެ ބޭކަލުން ހަމަ މޭ ދިއްކޮށްލައްވަނީ އެކަލޭގެފާނު ސަލާމަތް ކުރުމަށްޓަކާ. އަންނަ ތީރުތަކުން އެކަލޭގެފާނު ސަލާމަތް ކުރުމަށްޓަކާ މޭ ދިއްކޮށްލަނީ. އެ ބޭކަލުންގެ މެޔަށް އަރާ އެ ބޭކަލުން ޝަހީދުވެވަޑައިގަންނަވަނީ. މާނަޔަކީ އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވިއިރުގަ، އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވިއިރުގަ ހުންނެވިއިރުގަ ޖާނުން ފިދާވުން ހުއްދަ. އާދެ. ދެން އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަތުމަށް ފަހުގަ ދެން އެކަލޭގެފާނަށް މިސާލަކަށް ފުރައްސާރަ ކުރާ މީހުން އެކަން ދިފާޢު ކުރުމަށްޓަކާ، އޭގެ ހަގީގަތް ބަޔާން ކުރުމަށްޓަކާ އެ މީހަކަށް ކުރެވެން އޮތް ކަމެއް ކުރަން ޖެހޭނެ. ކަން ކުރަން ޖެހޭނެ. އެ ދެން ލިޔުންތަކުން ތާ ބޮޑަށް މި ކުރަނީ. ލިޔުންތަކުން މަލާމާތް ވެސް ކޮށްފަ މި ހުންނަނީ. އެމަ ލިޔުންތަކުން އެކަމުގެ ޖަވާބު ދޭނެ. އަޅުގަނޑުމެން ފެނޭ އިސްލާމީ ގައުމުތަކުގަ އެގޮތަށް ކަންތައް ކުރާ އިރުގަ އެ ޝުޢޫރުތައް އެ ފާޅުކޮށް ކުޑަ ކުދިން ލައްވާ ވެސް. އަޅުގަނޑުމެން ކިޔަވަން މި މަދީނާ ގުޅުން އިރުގަ އެތާ މަދީނާގަ އެއްފަހަރަކު މި ޑެންމާކުން ކަންނޭނގެ އެ ﷲގެ ނަބިއްޔާ ފުރައްސާރަކޮށް ކަމެއް ކުރިޔާ. އެކަން ދިފާޢު ކުރުމަށްޓަކާ އެތަނަށް ކުޑަ ކުދިންތައް ވެސް ބޮޑެތި އެއްވުންތައް އެތާނގަ ބާއްވާ، ބޮޑެތި ޖަލްސާތައް ބާއްވާ، ކުޑަ ކުދިންތައް ވެސް އެތިބެ ތައްޔާރުކޮށްފަ މޫވީތައް އެ އަޅާލަނީ އެ ސޯޝަލް މީޑިއާއަށް އެތާނގެ ފާޅުކުރި ޝުޢޫރުތައް. އެހެންމަ އެ މުސްލިމުން ޖޯޝުރިކަން އެމީހުންނަށް އެނގެން ޖެހޭނެ. މިއަދު އެކަލޭގެފާނަށް ފުރައްސާރަ ކުރަމުންދާ އަދި ކީއްތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްބަޔަކު ފުރައްސާރަ ކުރަމުންދާއިރު ވެސް މުސްލިމުން ހެވިފަ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން ރާއްޖޭގަ މި ތިބޭ މީހުން ކޮޅަށް އެއްވެސް ކަމެއް ވެސް ނޫން. އެއްވެސް ކަމެއް ވެސް ނޫން. އެކަމަކު އެމީހުން ސަޕޯޓް ކުރާ ސްޓާއަކަށް އެއްޗެއް ކިޔާފިއްޔާ ހީވަނީ އެހެން ފަދަ ކަމެއް ވެގެން އުޅޭހެން ހީވަނީ. އެމީހުން ސަޕޯޓް ކުރާ ސްޓާއެއް މަރުވެއްޖިއްޔާ އެމީހުންނަށް ފާފަ ފުއްސެވުމުގައި ދުޢާ ކޮށްދެވޭނެތޯ ވެސް ސުވާލު ކުރޭތޭ އެބަ. ފިލްމު ސްޓާރުން މި އުޅޭ މީސް މީހުން، މި ބުދަށް އަޅުކަން ކުރާ މީހުން، މުޝްރިކުން، މީ މީސްތަކުންގެ ތެރެއިން މީހަކު މަރުވެއްޖެ އެބަ ޝޭހުންނަށް ސުވާލު އެބަ އާދޭ، މި އާންމުންގެ ތެރެއިން މީސް މީހުން އެބަ ސުވާލު ކުރޭ އެމީހުންނަށް ފާފަ ފުއްސެވުމުގައި ދުޢާ ކޮށްދެވޭނެތޯ. ޤުރުއާނުގެ ޞަރީޙަކޮށް ﷲ އަންގާފަ އޮތީ މުޝްރިކުންނަށް ފާފަ ފުއްސެވުމުގައި ދުޢާ ނުކުރެވޭނެ ކަމަށް. މީ އަޅުގަނޑުމެންގެ ހާލަތު ހުރި ކަމަށް. ﷲ ނަބިއްޔާއާ ރެޔާ ދުވާލު މި ކާފަރުން ފުރައްސާރަ ކުރަމުންދާއިރުގަ އެއްވެސް އެއްޗެކޭ ނުބުނެތޭ. އެއްވެސް. ދެން ކޮބާ އިސްލާމްކަން އަޅުގަނޑުމެންގެ؟ އިސްލާމްކަން، ﷲގެ ނަބިއްޔާއާ ދޭތެރޭ ހުރި ޣީރަތްތެރިކަން ކޮބާ އަޅުގަނޑުމެން؟ އަޅުގަނޑުމެންގެ ނަބިއްޔާއޭ. އެކަލޭގެފާނުގެ ޝަފާޢަތް ލިބިއްޖެއްޔާ ޤިޔާމަތްދުވަހުގަ ސުވަރުގެ ވަންނާނީ. އެކަލޭގެފާނު ޝަފާޢަތް ނުލިބޭ ސުވަރުގެކަން ނުވަދެވޭނެ ޤިޔާމަތްދުވަހަކު. އަނެއްކާ އެކަލޭގެފާނު ޝަފާޢަތްތެރި ވަޑައިގަތީމަ މީހުންގެ ހިސާބު ބެއްލެވުމަށް ފެއްޓެވޭނެ ޤިޔާމަތްދުވަހު. އެކަލޭގެފާނު އެދިވަޑައިގަންނަވަންދެން ތިބެން ޖެހޭނީ އަވީގަ އެ މޭލަކަށް އިރު ތިރިވެފަ އިންނާނެ މީހުން ދާ ހިއްލާ ހިއްލާ ދަލުގެ ތެރޭގަ މީހުން ޣަރަޤުވަމުން ދާނެ. އެތާ ބޮޑު މަޙްޝަރުގެ މައިދާނުގަ ވައިގެ ހިޔަންޏެއް ނުވާނެ. އެކަލޭގެފާނު އެއްވެސް ނަބީބޭކަލަކަށް ކެރިވަޑައެއް ނުގަންނަވާނެ ﷲގެ ޙަޟްރަތުގަ އެއްޗެކޭ ދަންނަވާކަށް އެ ދުވަހުގަ. އެންމެ ފަހުން، އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ރޭ އަންނަނީ ހުރިހާ އެންމެން އައިސް ދެންނެވީމަ، އެކަލޭގެފާނު މަޤާމު މަޙްމޫދަށް ވަޑައިގެން، ސަޖިދައަށް ވަޑައިގެން، ﷲ ތެދުވެވަޑައިގަތުމަށް ހުއްދަ ދެއްވީމަ، ދެން ކަލޭގެފާނު ޝަފާޢަތްތެރި ވަޑައިގަންނަވާނީ. ޝަފާޢަތްތެރި ވަޑައިގަތީމަ ހިސާބު ބެއްލެވެން ފެއްޓެވޭނީ އަދި. އެކަލޭގެފާނަށް ފުރައްސާރަ ކުރަމުންދާ އަޅުގަނޑު ހަނު ތިބެން ޖެހޭނެތަ؟ ހެޔޮނުވާނެ ހަނު ތިބެން. ހަމަ އަޅުގަނޑުމެންގެ ހުރިވަރެއް ދައްކާލަން ޖެހޭނެ، އަޅުގަނޑު ލިޔުމުގެ ހުރިވަރެއް ދައްކާލަން ޖެހޭނެ. އެގޮތަށް ފުރައްސާރަ މީހަކު ކޮށްފިއްޔާ އެމީހަކާ ޚިލާފަށް. އެ ފޭސްބުކްގަ ނުވަތަ އެ ޓްވިޓާ ތަންތަނުގަ އެ ކަހަލަ ތަންތަނުގަ އެއްޗެއް އައިސްފިއްޔާ އޭގަ އަޅުގަނޑުމެން ޖިހާދު ކުރަން ޖެހޭނެ. އެ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ރޫޙަކަށް ވާން ޖެހޭނެ އެކަން އެގޮތަށް. އާދެ. ދެން މި ސަރުކާރުގެ ދައުރަކީ ކޮބައިތޯ؟ އަދި ސަރުކާރު މުސްލިމު ސަރުކާރެއް ކަމަށް ދައުވާ ކުރާ ކަމުގަ ވެއްޖިއްޔާ އެބަ އޮތް އިސްލާމިކް މުއައްސަސާ އެމީހުން އެމީހުންގެ ބަޔާންތައް ނެރެން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ފަރުދަކު މިސާލަކަށް ﷲގެ ނަބިއްޔާ ފުރައްސާރަ ކުރީ ކޮށްފިއްޔާ އަޅުގަނޑުމެން އާންމުން އެކަން ދިފާޢު ކުރަން އަޅުގަނޑުމެން އާންމުން ވެސް ލިޔުންތައް ލިޔަން ޖެހޭނެ. އަދި އިސްލާމިކް މުއައްސަސާއިން އެ މައްސަލަ ބަލާން ޖެހޭނެ. ކުށްވެރިކޮށް އެކަން ކުށްވެރިކޮށް، އަދި އިސްލާމީ ދައުލަތެއް ކަމުގަ ވާނަމަ އެފަދަ މީހުންނާ މެދުގަ ހަރުކަށި އަދަބުތައް ދެވެން ޖެހޭނެ. ހަރުކަށި އަދަބުތައް ދެވެން ޖެހޭނެ. އާދެ. ދެންމެ ސުވާލަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ ޖަމާޢަތުގަ ކުރާ ނަމާދު ލުއިކޮށް ކުރުމަށޭ. ޙަދީޘްގަ އޮންނަ ކަން އެނގޭ މިންގަނޑަކީ މި ޢަޞްރު ސޫރަތް، ފަލަޤު ސޫރަތް، ނާސި ސޫރަތް މިވަރަށް ކިޔެވުންތޯއޭ މިގޮތަށް ކުރުކޮށްލުމަށްޓަކާ؟ އާދެ، މިހާރު ﷲގެ ނަބިއްޔާ ހުރިހާ ނަމާދެއް ކުރެއް ނުކުރައްވާ. އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފައި އޮތީ ޖަމާޢަތް ބޮޑުވީ ވަރަކަށް ޖަމާޢަތް ލުއިކުރާށޭ. އެއީ އެމީހުންގެ ތެރޭގަ ތިބޭނެ މުސްކުޅިންނާ، އަންހެނުންނާ، ކުޑަކުދިންނާ، ޙާޖަތްތެރިން ތިބޭނެތޭ. އެހެންވީމަ އެމީހުންނަށް ރިޢާޔަތް ކުރާށޭ. ހުރިހާ އެންމެންނަށް ރިޢާޔަތް ކުރަން. މިސާލަކަށް ނަމާދު ކުރާއިރުގަ ޖަމާޢަތް ބޮޑުވީމަ ހަމައެކަނި މުސްކުޅިންނަށް ރިޢާޔަތް ކުރާކަށް ނޫން. ހަމައެކަނި ކުޑަކުދިންނަށް، އެންމެންނަށް ރިޢާޔަތް ކުރަން އޮތީ އަންގަވާފަ. އެހެންވީމަ އޭގަ ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ ޤިޞާރުލް މުފައްޞަލް ކިޔަވާށޭ، މާނައަކީ މެދުމިނުގެ ސޫރަތްތައް ކިޔަވާށޭ ޤުރުއާނުގެ ޢައްމާ ފޮތުގެ ހުންނަ މެދުމިނުގެ ސޫރަތްތައް ކިޔަވާށޭ އާންމު ގޮތެއްގަ، އެގޮތަށް ޖަމާޢަތް ބޮޑުވެއްޖިއްޔާ. އާންމުކޮށް އެގޮތަށް ކިޔަވާށޭ. އޭގެ މާނައެއް ނޫން ހަމަ ހުރިހާ ނަމާދެއްގަ އެހެން ކިޔަވާށެކޭ. ﷲގެ ނަބިއްޔާ ފަތިސް ނަމާދު ދިގު ކުރައްވާ، ޖަމާޢަތް ކިތަންމެ ބޮޑަކަސް. ފަތިސް ނަމާދު، މެންދުރު ނަމާދު ދިގު ކުރައްވާ އާންމުކޮށް. އެ ކިތަންމެ ޖަމާޢަތް ބޮޑަކަސް. އަދި ބައެއްފަހަރު މަޣްރިބު ސޫރަތު، މަޣްރިބު ނަމާދުގެ އެބަހުރި ޠޫރު ސޫރަތް ވެސް ކިޔަވާ ވިދާޅުވެފަ. ޠޫރު ސޫރަތް. އެ ކުރު ސޫރަތެއް ނޫންތާ އެއީކީ. ޠޫރު ސޫރަތް ވެސް ވިދާޅުވެފަ އެބަހުރި. އެހެންވީމަ ހުރިހާ ނަމާދެއް އެގޮތަށް ކުރުކޮށްލާކަށް ނޫން. ބައެއް ނަމާދު ބައެއް ފަހަރު ދިގު ވެސް ކޮށްލަން ޖެހޭނެ. އެކަން އާންމުން ވެސް ދަންނަން ވެސް ޖެހޭނެ. އެ ހުރިހާ ނަމާދެއް ކުރުކޮށްލަން މިހާރު އެގޮތަށް އާދަވެފަ ހުރެއްޖެ ދެން ބައެއް ފަހަރު ނަމާދަކަށް ވެސް ނުވޭތާ އެ ފުރަތަމަ ރަކުޢަތުގަ މި ކިޔަނީ قل يا أيها الكافرون. ދެވަނަ ރަކުޢަތުގަ قل هو الله أحد. އެގޮތަށް ހުރިހާ ނަމާދެއްގަ ކިޔަވާ ކަމުގަ ވެއްޖެ ދެން ނަމާދުގެ އެއްކަލަ ހުންނަން ޖެހޭ ރޫޙު މީހާ ގެއްލިގެން ހިނގާދާނެ. އެ ޖޯޝް ނަމާދުގެ ހުންނަ، ނަމާދަށް މި ހުންނަ މީހާގެ ފޯރި އެ ގެއްލިގެން ހިނގާދާނެ. ދެން އެގޮތަށް ފަރުވާ ކުޑަ ކުރެވެން ފަށާފާނެ. އެގޮތަށް ދެން އަބަދު އެގޮތަށް ކުރު ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެމާ ނަމާދު ދިގު ކޮށްލަން ބައެއް ފަހަރު ޖެހޭނެ ދިގު ވެސް ކޮށްލަން. އެ ރަސޫލުﷲ ފަތިސް ނަމާދާ ބެހޭގޮތުން އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަނދިރީގަ ނަމާދު ފައްޓަވައި ނިމޭރުގަ އަލިވޭ. އަލިވެފައި އޮންނަނީ ރީއްޗަށް. އަނދިރީގަ ފައްޓަވަނީ ނިމޭރުގަ އަލިވެފަ އޮންނަނީ. އެމަ އަނދިރީގަ ފައްޓަވާ ނިމޭރު އަލިވަންދެން ކުރެއްވުން އެ ވަރަށް ދިގުކޮށް ކުރެއްވުންތާ ހަގީގަތުގަ. އެހެންމާ ބައެއް ނަމާދުތައް ދިގުކޮށްލަން ޖެހޭނެ ބައެއް ފަހަރު. އެ މާނަޔަކީ ޖަމާޢަތް ބޮޑުވީމާ ހުރިހާ ނަމާދެއްގެ ޤުލް ހުވައްލާހު ކިޔަވާށެކޭ ނޫން. އެހެންމާ އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހަމަ ނަމާދަށް ހާޒިރުވާ ހުރިހާ އާންމުން ވެސް ވިސްނަން ޖެހޭނެ. ހުރިހާ ނަމާދެއްގަ އެގޮތަށް ކުރުކޮށްލުމެއް ނޫން. އޭގެ މާނަޔަކީ އާންމުކޮށް އެގޮތަށް ބަހައްޓާށޭ. މާނަޔަކީ އެގޮތަށް ރިޢާޔަތް ކުރާށޭ، އާންމުކޮށް ހަމަ ރިޢާޔަތް ކުރާށޭ. އެކަމަ ބައެއް ނަމާދުތައް ދިގުކޮށްލި ކަމުގަ ވިޔަސް. އާދެ. ދެންމެ ސުވާލަކީ، އަތްމަތި ދަތިވެ، ދަރަންޏަށް ހޯދާ ފައިސާ ވާނެތޯއޭ ރިޒުގަށް؟ އާދެ، ދަރަންޏަކީ އެއީ ފާފައެއް ނޫނޭ އެއީކީ. ދަރަންޏަކީ ހުއްދަ ކުރައްވާފައިވާ އެއްޗެއް. ﷲގެ ނަބިއްޔާ ދަރަނި ނެންގެވި، ޢުމަރުގެފާނު، އެންމެ ބޮޑެތި އެންމެ މާތް ބޭބޭކަލުން ދަރަނި ނަންގަވާފަ އޮތީ. އެހެންމާ ދަރަންޏަކީ އެއީ ހަމަ ދަރަނި ނެގުމަށްފަހުގަ އޭނާގެ މިލްކެއް އެއީ އަދާވެއްޖައުމަށް ދާންދެން އޭނާގެ ހިތުގައި އަދާކުރުމުގެ ރޫޙު، ޚިޔާލު، އެކަން އެ ނިޔަތް އޮތްކަމުގަ ވާނަމަ، މައްސަލައެއް ނޫން އެއީކީ އަތްމަތި ދަތިވީމަ މީހެއްގެ އަތުން ދަރަނި ނެގުމަކީ. އަދި ދަރަނި ދޭ މީހާ އެއީ އޭނާއަށް ވެދޭ އިޙްސާންތެރިކަމެއް އެއީ، އޭނާޔަށް އެކަމުގެ އަޖުރު ވެސް ﷲ ދެއްވަވާނެ. އެހެންވީމާ އެވެސް ހަމަ ރިޒުގު. ހަމަ ރިޒުގު އެއީ. ސަބަބަކީ ދަރަންޏެއް ނެގީމަ ހަމަ އޭނަގެ މިލްކަކަށްތާ އެވަނީ. ދަރަންޏެއް ނަގައިގެން މިސާލަކަށް މަސައްކަތެއް ފަށާ އޭނަގެ ހިތުގަ އެބަހުރި އަދާ ކުރަން. ވަކި މުއްދަތަކަށް ނަގައިފަވެސް މިއޮތީ އެ މުއްދަތުގަ އަދާ ކުރަން އޭނާގެ ނިޔަތްވެސް އެބައޮތް. ހަމަ އެ ހުރިހާ ކަމެއް ޝަރުތު ފުރިހަމަވާ ގޮތަށް ނެގީމާ އޭގެ އެއްވެސް މައްސަލައެއް ނެތް، ފާފައެއް ނޫން. މީގެ މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މި ދަރަންޏަކީ ފާފައެއް ގޮތުގަ މި ވިސްނިގެން މިދަނީ. އެއްކަލަ ބައެއް ބޭފުޅުން އެބަ މިސާލަކަށް ދަރުސް ދޭއިރުގަ އެބަ ބަޔާން ކުރައްވާ އެބަ މިސާލަކަށް މި ކަށްވަޅު ތެރޭގަ އޭނަގެ ފުރާނަ އޮންނާނެ އެލުވިފައޭ. މީހެއްގެ ހައްގެކޭ އެއީ، ނުފުއްސަވާ ފާފައެކޭ އެއީ. މިކަހަލަ އިބާރާތްތައް އެބަ އާދޭ. އެކަހަލަ އިބާރާތްތައް ޒިންމާއެއް އެއީ، ދަރަންޏަކީ. ޒިންމާއެއް އެއީ، ފާފައެކޭ ކިޔާގެން ނުވާނެ އެޔަކަށް. އަދާ ނުކުރެވޭހާ ހިނދަކު. މިހާރު އެ ފާފަޔަކަށް މިވަނީ އޭނައަށް ފުރަތަމަ ކަމަކީ، އޭނައަށް އަދާކުރުމުގެ ކުޅަދާނަކަން ލިބިގެންވާ ހާލުގަ އޭނަ އަދާ ނުކުރުން. އެއީ ފާފައެއް. ދެން އަނެއްކަމަކީ އޭނާ މަރުވެގެން ދިޔައީ، ދިޔައިރުގަ ދެން އޭނާ އަތަކުވެސް ނެތް އަދާ ކުރާނެ އެއްޗެއް، އަނެއްކާ ދެން އޭނާ އެ ދަރަންޏާ ހަވާލުވާނެ މީހަކުވެސް ނުވި. އެ ހާލަތުގަ ދެން ފާފަޔަކަށް ވެފަ އޮތީ. އޭނާ ގިޔާމަތް ދުވަހުގަ އޭނާގެ ހެޔޮ އަމަލުން ދޭން ޖެހޭނެ. އެ ދަރަނި އަދާ ކުރަން ޖެހޭނެ ގިޔާމަތް ދުވަހުގަ. އެއީ އަސްލު ފާފަޔަކަށް ވާ ހާލަތަކީ. އާންމު ހާލަތްތަކުގަ އޭނާ އެ ދަރަނި އަދާ ކުރުމުގެ ޚިޔާލު އެކަމުގެ ނިޔަތް އޮތްހާ ހިނދަކު އެ ފާފައެއް ނޫން އެއީކީއެއް. ފާފައެއް ނޫން އެއީކީއެއް. އެކަން މިސާލަކަށް ނުކޮށް އޭނާ މަރުވެގެން ގޮސް އަދި އެއާ މީހަކު ހަވާލުވެސް ނުވެއްޖިއްޔާ އޭތި ފާފަޔަކަށް ވާނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޙައިޟާ ބެހޭގޮތުން ވިދާޅުވެ ދެއްވާނަންތޯއޭ؟ ދާދިފަހުން އެނގުނު އެއްޗަކީ، ޙައިޟުވުމުގެ ކުރިން އަންނަ ހުދު ފެނަކީ ނަޖިސްކަމުގައި، އަދި ޙައިޟުގެ ހަތް މަރުޙަލާއެއް ވާކަމުގައި، މިކަންކަމުގެ ޙަޤީޤަތަކީ ކޮބައިތޯއޭ؟ ޙައިޟުގެ ކުރިޔަކު ނޫނޭ ހުދު ފެން މި އަންނަނީ. ޙައިޟުގެ ފަހުން. އެ ޙައިޟު ކެނޑުނީމާ އެއީ ޠާހިރުވީކަން އަންގައިދޭން އަންނަ އެއްޗެއް މީ ހުދު ކުލައިގެ އެއްޗެއް އަންނަނީ. އެއަށް މި ކިޔަނީ ޢަރަބި ބަހުން ޤުއްޞަތުލް ބައިޟާ. ޤުއްޞަތުލް ބައިޟާ މާނަޔަކީ ޙައިޟަށް ފަހުގަ، ޙައިޟާ ވިދިގެން އަންނަ ހުދު ކުލައިގެ ފެން. އެއަށް މި ކިޔަނީ އޭގެން ދެން ދިވެހިން ކުރީގެ ބައެއް މީހުން ކިޔާ އުޅޭ ކަންނޭނގެ ޠުހުރޭ. ޠުހުރޭ އައީ. އޭތި ފެންނަން ދެން ތިބޭ މަޑުކޮށްގެން ބައެއް މީހުން ފެން ނުވަރާ. އޭތި ފެނުނީމާ އެ ކަށަވަރުވީ އެ ޙައިޟު ކެނޑިއްޖެކަން. ޙައިޟުން ކެނޑިއްޖެކަން. އެހެންމާ އެ ދެން ތި ހަތް މަރުޙަލާއެއް އޮންނަ ކަމަށް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ޙައިޟުގެ ހަތް މަރުޙަލާއެއް އޮންނަ ކަމަކަށް. މިހާރު މި އޮންނަނީ ޙައިޟުގެ އާދަތު ކަނޑައެޅިފައިވާ މީހާ، އާދަތު ކަނޑައެޅިފަ ނުވާ މީހުން. މިހާރު އާދަތު ކަނޑައެޅިފައިވާ މީހުން އޭނަ ބަލާނީ އާދަތަށް. އާދަތު ނިމުނީމަ އޭނަ ފެންވަރަންވީ. އޭގެ ފަހުން ދެން އަންނަ އެއްޗެހި އެއީ ޙައިޟެއް ނޫން އެއީކީއެއް. ދެން އާދަތު ކަނޑަ ނޭޅޭ މީހުން، އެމީހުން ބައެއް ފަހަރު ތަންކޮޅެއް ދިގުލާވެސް ހިނގާދާނެ. ދެން އެމީހުން ބަލާނީ ކުލަޔާ ވަހަށާ. ބަލާފަ އެމީހުން ދެނެގަންނާނެ ޙައިޟު. ދެން އޭގެ ފަހުން އަންނަ ބައި އިސްތިޙާޟާގެ ލޭ ކަމަށް ބަލާފަ އޭނާވެސް ބަންދުކޮށްގެން ފެންވަރާނީ އޭނާވެސް. އެގޮތަށް އެ އައިސް ހުރީ. އެ ހަތް މަރުޙަލާއެއް ދެން އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް ޙައިޟުގެ ހަތް މަރުޙަލާއެއް ވާ ކަމަކަށް. އާދެ. ދެން ސުވާލަކީ، އަންހެނުން މިސްކިތަށް ޖަމާޢަތަށް ނަމާދު ކުރަން ދިޔުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އަންހެން މީހާގެ އީމާންތެރިކަން ވަރުގަދަ ވަންޏާ އެކަމުގެ ސަބަބުން ކިހިނެއް ވާނެތޯއޭ އެގޮތަށް ކަންތައް ކުރުން؟ އާދެ، އަންހެނުން މިސްކިތަށް ފިރިހެނުންގެ ޖަމާޢަތަށް ދިޔުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "لا تمنعوا إماء الله المساجد." ތިޔަބައިމީހުން ﷲ ގެ އަންހެން އަޅުތަކުން މިސްކިތަށް ދިޔުމުން މަނާ ނުކުރާށޭ. އަންގަވާފަ އޮތީ. އަނެއްކާ މިކަމުގަ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ޢަބްދުﷲ ބިން ޢުމަރު އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުއްރަޙްމާން އެކަލޭގެފާނު މި ބުނަނީ ތިމަންނަގެ އަންހެނުން މިސްކިތަށް ދިޔައަކަށް ނުދޭނަމޭ. ޢަބްދުﷲ ބިން ޢުމަރު ވިދާޅުވަނީ، ތިމަންނަ މި ބުނަނީ ﷲ ގެ ނަބިއްޔާ މިހެން ޙަދީޘް ކުރެއްވިއޭ. ކަލޭ ތި ބުނަނީއޭ ތިމަންނަ ދިޔައަކަށް ނުދޭނަމޭ. ޢަބްދުﷲ ބިން ޢުމަރު އެ ދުވަހަށް ފަހުގަ އަވަހާރަވެވަޑައިގެންފަ ދާންދެން އޭނަ އެކު ދަރިފުޅަކަށް ވާހަކަ ނުދައްކާ ކަމަށް ވަނީ. ވާހަކައެއް ނުދައްކަވާ. ވާހަކައެއް ނުދެއްކެވި. އެ ﷲ ގެ ނަބިއްޔާގެ ބަސްފުޅު މައްޗަށް އޭނަ ބަސް ކީމާ. އާދެ، ކޮންމެއަކަސް ﷲ ގެ ނަބިއްޔާ އޮތީ ޙަދީޘް ކުރައްވާފަ އަންހެން ކަނބަލުން މިސްކިތަށް ދާން ބޭނުމިއްޔާ ދެވޭނެ ކަމަށް. އެކަމަކު އެ ކަނބަލުންނަށް އެންމެ އައުލާކަން ބޮޑީ ގޭތެރޭގަ ނަމާދު ކުރުމޭ. އަދި ގޭގަ ވެސް އެންމެ ބޮޑަށް ފޮރުވިގެން. އަސްލު ހަގީގަތުގަ މީގެ ސަބަބު އެބައިން. އެ ސަބަބަކީ އަސްލު ފިރިހެނުންގެ ތެރެއަށް ދިޔާމަ ފިތުނަވެރިވޭ އެބަ. ފިރިހެނުންގެ ތެރެއަށް ދިޔާމަ ފިތުނާގެ ބިރު އެބަ އޮވޭ. ފިތުނައިގެ ބިރު އޮންނާތީވެ އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ ގޭ ތެރޭގަ ނަމާދު ކުރުމޭ އެންމެ އައުލާކަން ބޮޑީ. މިހާރު މިސްކިތަށް އެ އަމާންކަން އޮވެއްޖެ ކަމުގަ ވާނަމަ، މިހާރު މިސްކިތްތަކުގަ އެބަހުރޭ އަންހެނުންނަށް ނަމާދު ކުރެވެން ވަކިން ބައި ހަދާފަ. އެގޮތަށް އޮންނަންޏާ އެއްވެސް ބިރުވެރިކަމެއް ނީންނާނެ. ފިތުނައިގެ ބިރުވެރިކަމެއް ނީންނާނެ. އެމީހުން އެމީހުންގެ ބަޔަށް ވަދެ ނަމާދު ކޮށްލީމާ އެ ފިރިހެނަކަށް ފެންނާނެކީވެސް ނޫން. އެހެންމާ އެ ކަނބަލުން ކޮންމެ ގޮތެއްވެސް ޖަމާޢަތުގަ ނަމާދު ކުރީމާ އީމާންކަން އިތުރުވާނެ. ޝައްކެއްވެސް ނެތް. ޖަމާޢަތުގަ ނަމާދު ކުރީމަ ޖަމާޢަތުގެ ސަވާބުވެސް ލިބޭނެ. ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ ގޭގަ ނަމާދު ކުރާއިރުގަ މި ކުރެވޭ ފަރުވާ ކުޑަކަން، ފަރުވާ ކުޑަ ކުރެވޭތަން ފެންނާނެ. އަންހެނުން ވެސް އަދި ފިރިހެނުން ވެސް ޖަމާޢަތް ދޫކޮށްލާ ގޭގަ ނަމާދު ކުރަންޏާ ފަރުވާ ކުޑަ ކުރެވޭ ނަމާދަށް. އަންހެން ކަނބަލުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ގޭގަ ނަމާދު ކުރާ މީހުން ހަމަ އަނެއް ނަމާދަށް ބަންގި ގޮވަން އަނގަފުޅާވީމާ އަނެއް ނަމާދު ކޮށްލާނީ. އަވަސް އަވަސް ކޮށްލާފަ. ހަމަ ހުރިހާ ގެއެއްގެ ވެސް ހާލަތު. ދޮގެއް ނޫނޭ މީ. މި ހަމަ އަންހެން ކަނބަލުން ގަބޫލު ކުރާނެ މީތި. ހަމަ އަނެއް ނަމާދު ކައިރިވީމާ ކޮށްލެވޭނެ. ކޮށްލެވޭ ވަރު ވަނީ ވެސް އެވަރު ވީމާ. ގޭގަ ކުރަންޏާ ވަނީ އެވަރު. އެހެންމަ ފިތުނާގެ ބިރެއް ނެތިއްޔާ، އަދި އަންހެނުންނަށް ވަކި ޖާގަ ޚާއްޞަކޮށްފަ މިސްކިތުގަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ޖަމާޢަތަށް ދިޔުން އެންމެ ރަނގަޅީ. ހަމަ ޖަމާޢަތުގެ ސަވާބުވެސް ލިބޭނެ އެމީހުންނަށް، އީމާންކަން ވެސް އިތުރުވެގެން ދާނެ ޖަމާޢަތުގަ ނަމާދު ކުރީމާ. ސަބަބު އޭނެ ﷲގެ ނަބިއްޔާ ގޭގަ ނަމާދު ކުރުން އައުލާކަމަށް އެ ޙަދީޘް ކުރެއްވީ އެ ސަބަބު އިނީމައޭ. އެ ސަބަބަކީ ފިތުނާގެ ބިރު. ފިތުނާގެ ބިރު. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަވެސް އާންމުކޮށް އަންހެނުން ރޭގަނޑުގެ ނަމާދުތަކަށް ގޮސް އުޅޭ މިސްކިތަށް. ރޭގަނޑުގެ ނަމާދުތަކަށް، އެ ރޭގަނޑު ނަމާދުތަކަށް މީހުންނަށް ނުފެންނާނެތާ. އޭރަކު ދެން މިހެން ވަކި ކުރެވިފައެއް ނުހުރޭ އަންހެނުންގެ ބަޔާ ފިރިހެނުންގެ ބައެއް. އެގޮތަށް ވަކި ކުރެވިފައެއް ނުހުރޭ. އެހެންވެގެން އަންހެން ކަނބަލުން ފިރިހެނުންނަށް ފެނިދާނެތީ ރޭގަނޑަށް މި ވަޑައިގަންނާނެ. އަދި ޙަދީޘް ކުރައްވާފަވޭ އެގޮތަށް ޖަމާޢަތަށް ނަމާދަށް ދާއިރުގަ ހުވަނދުލައިގެން ނުދާށޭ. އެ ފިރިހެނުންނަށް އެ ހުރިހާ ކަމަކުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ސަބަބަކީ މި ފިތުނާގެ ބިރުކަން. ސަބަބަކީ ފިތުނާގެ ބިރުކަން. އެހެންމަ އެ ސަބަބު ފިލާ ގޮއްސިއްޔާ އެ ބިރެއް ނީންނާނެ. އެހެންމަ އެ ސަބަބު ފިލާ ގޮއްސިއްޔާ އޭރަށް އަޅުގަނޑުމެންނަށް ބުނެވޭނީ ހަމަ ޖަމާޢަތުގަ ނަމާދު ކުރުމޭ އެންމެ އައުލާކަން ބޮޑީ އެ މިސްކިތުގަ، މި ގޭގަ ނަމާދު ކުރުމަށްވުރެ. ސަބަބު ފިލާ ގޮއްސިއްޔާ. އެއީ، الحكم يدور مع علته وجودا وعدما، އެ އުޞޫލީ ޤަވާޢިދުގަ މި އޮންނަނީ ޙުކުމް އަބަދުވެސް މި އެނބުރެނީ އޭގެ ސަބަބާއެކުގަ، ސަބަބު ވެއްޖިޔާ ޙުކުމް ވާނީ، ސަބަބު ނެތިއްޖެކާ ޙުކުމެއް ނާންނާނެ. މިތާނގަވެސް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ގޭގަ ނަމާދު ކުރުން އަންހެން ކަނބަލުން އައުލާވެގެން ވީ ސަބަބު އޭނި ބަޔާން ވެފަ، އެ އެނގެން އޮތީ ރީއްޗަށް ފެންނަން އޮތީ ސަބަބު އެ ފިތުނާގެ ބިރު. އެމަ ފިތުނާގެ ބިރު އިންނަ ކަމުގަ ވާނަމަ ގޭގަ ނަމާދު ކުރުން އައުލާކަން ބޮޑީ، ފިތުނާގެ ބިރު ނުވަންޏާ މިސްކިތުގެ ޖަމާޢަތުގަ ނަމާދު ކުރުން އައުލާކަން ބޮޑީ. އެއީ އުޞޫލުގެ ދަށުން. އެމަ އެ ކަނބަލުން ހަމަ މިސްކިތަށް ދާންވީ ގޮތަށް ވަކިން ކުރެވެން އޮތިއްޔާ މިސްކިތުގަ ޖާގަ އެގޮތަށް އަންހެނުންނަށް ޚާއްޞަ ކުރެވިފަ، ތަން ޚާއްޞަ ކުރެވިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެތާނގަ ޖަމާޢަތުގަ ނަމާދު ކޮށްލުމަށްޓަކާ ދާންވީ ހުވަނދު ނުލާ، ފިތުނަ ވެރި ނުވާ ގޮތަށް ފިރިހެނުންގެ ހިތްތަކަށް ފިތުނަވެރިކަން ނުވަންނަ ކަހަލަ ގޮތަކަށް ގޮސް ޖަމާޢަތުގަ ނަމާދު ކޮށްލީމަ ނަމާދަށް ފަރުވާތެރިވެސް ވެވޭނެ. ނަމާދަށް ވަގުތަށް ފަރުވާތެރި ވެވޭނެ. އެ ނަމާދުގެ ވަގުތުގަ އަދާ ކުރުމުގެ ހިތްވަރު، އޭގެ ޝައުގުވެރިކަން ހިތުގަ އުފެދިގެން ދާނެ، ޖަމާޢަތުގެ ސަވާބުވެސް ލިބިގެން ދާނެ. އާދެ. އާދެ. ދެން މިރޭގެ ވަގުތު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ އޮތުމާއެކު، ފަހު ސުވާލު އަޅުގަނޑު ކޮށްލަނީ މިރޭ، މި ދަރިޔަކަށް މައިންބަފައިންގެ ފަރާތުން މި ޙައްޖު ކުރެވޭނީ ނުވަތަ ޢުމްރާ ކުރެވޭނީ، އެއީ އޭނަގެ އަމިއްލަ ނަފްސަށް އެ ކޮށްފަތޯ، އެއީ ވަކި ދުނިޔޭގަ ހުރުމާ، ދުނިޔޭގެ މައިންބަފައިން ނެތުމާ މި ދެމެދުގަ އޭގެ ވެސް ފަރަގު ކުރެވިފަ ވޭތޯ؟ އާދެ، މީހަކަށް ޙައްޖެއް ކޮށްދެވޭނީ ކޮންމެ ގޮތެއްވިޔަސް އޭނާގެ އަމިއްލަ ނަފްސަށް ޙައްޖު ވެފަ. އެ ޙައްޖަތުލް ވަދާޢުގެ ދުވަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގަންނަވަނީ މީހަކު ބުނާ އަޑު، لبيك عن شبرمة، لبيك عن شبرمة، ތިމަންނަ ޝުބުރުމާގެ ފަރާތުން އިޙްރާމް ބަންނަމޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، من شبرمة، ޝުބުރުމާއީ ކާކުތޯ؟ ދެން އޭނާ ދެންނެވީ އޭނާ ގާތްތިމާގެ މީހެއް ކަމަށް. ދެން ޙަދީޘް ކުރެއްވީ، އަމިއްލަ ޙައްޖު ވެއްޖާންތޯ؟ ދެންނެވީ ނުވަމޭ. ދެން ޙަދީޘް ކުރަނީ ފުރަތަމަ އަމިއްލަ ޙައްޖު ވާށޭ، ވެފަ ދެން ޝުބުރުމާއަށް ޙައްޖު ވާށޭ. އަމިއްލައަށް ޙައްޖު ވެފަ ދެން ޝުބުރުމާއަށް ޙައްޖު ވާށޭ. އެންމެ ފުރަތަމަ އަމިއްލަ ނަފްސަށް ޙައްޖު ވެފަ އޮތުން އެ ޝަރުތެއް. އަމިއްލަ ނަފްސަށް ޙައްޖެއް ވެފަ ނެތް މީހަކަށް އެހެން މީހެއްގެ ފަރާތަކުން ޙައްޖެއް ނުކުރެވޭނެ. އެންމެ އަމިއްލަ ނަފްސަށް ޙައްޖު ވެފަ ދެން އެހެން މީހެއްގެ ފަރާތުން ޙައްޖު ކުރެވޭނެ. ދެން މަރުވެފަ ތިބޭ މީހުންގެ ފަރާތުން އެ އިއްތިފާގު، އެ ޙައްޖު ކުރެވިދާނެ ކަމަށް، އޭނާ ގާތްތިމާގެ މީހެއް ނޫނަސް. އާދެ. މަންމަ ބައްޕަ އަދި އެނޫން ގާތްތިމާގެ މީހެއް ނޫނަސް ހަމަ އޭނާގެ ރަޙްމަތްތެރިއެއްގެ ފަރާތުން ވެސް އޭނާގެ އަމިއްލަ ނަފްސަށް ޙައްޖު ވެފަ ވާނަމަ، އޭނާއަށް ޙައްޖު ކުރެވިދާނެ، އެ މަރުވެފަވާ މީހާގެ ފަރާތުން. ދެން ސުވާލު މި އުފެދެނީ ދިރިހުރި މީހެއްގެ ފަރާތުން ޙައްޖު ކުރެވިދާނެތޯ؟ ދިރިހުރި މީހެއްގެ ފަރާތަކުން ޙައްޖެއް ނުކުރެވޭނެ. އެ ސާބިތެއް ނޫން. ދިރިހުރި މީހެއްގެ ފަރާތުން ޙައްޖުވުމެއް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، މުސްކުޅި ބަލި ޖެހިފަވާ މީހާ، އެ ދެން ދުނިޔޭގެ ހުރުމުގެ އުއްމީދު ކެނޑިފަވާ މީހާ. އެ ދެން އޮތީ ގާތްގަނޑަކަށް މަރުވެފަތާ އެ އޮތީ، މަރު ނުވިޔަސް އަދި. މާނައަކީ ދެން ސަލާމަތްވެގެން އޭނާ އެބަ އެނގޭ ދެން ބާރެއް ހަށިގަނޑަށް ނާންނާނެކަން އޭނާ ޙައްޖު އަމިއްލަ ވެވުމުގެ. އެ ހާލަތުގަ އޮންނަ މީހާގެ ފަރާތުން ކޮށްދެވިދާނެ ކަމަށް ޙައްޖު. މާނައަކީ މަރުބަލީގަ އޮންނަ މީހާ، މަރުބަލީގަ އޮންނަ މީހާ ނުވަތަ މުސްކުޅި ބަލީގަ ޖެހިފަވާ މީހާ، އޭނާ އެނގޭ އެބަ އޭނާ ދެން ގަދަކަމެއް ނުލިބޭނެކަން ޙައްޖުވުމުގެ. އެއީ ޙައްޖު ވެވޭނީ ހަށިގަނޑުގެ ބާރުވެސް ހުރެގެން. ޙައްޖުގެ، މި ބުނީ ހަށިގަނޑުގެ ބާރުވެސް ހުރެގެން. އެއީ ޤުރުއާނުގަ ﷲ އަންގަވާފަނީ، "ولله على الناس حج البيت من استطاع إليه سبيلا." ﷲ އަށްޓަކާ މީސްތަކުންގެ މައްޗަށް ވޭ، ގެފުޅަށް ގޮސް ޙައްޖުގެ ފަރުޟު އަދާކުރުން. އެއީ އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާ. ކުޅަދާނަވެގެންވުން މި ކިޔަނީ ޙައްޖުގެ އެންމެހާ ޚަރަދު ބަރަދު ލިބުމާ، ޖިސްމާނީ ގޮތުން އޭނާގެ ކުޅަދާނަކަން ހުރުން. ޖިސްމާނީ ގޮތުން ބާރު ހުރުން ހަށިގަނޑުގަ. އެއީ އެކަމަށް ކުޅަދާނަވެގެންވުމޭ މާނައަކީ. އެމަ އޭނާގެ ނެތް ގަދަވުމުގެ އުއްމީދެއް، އެ ބާރު ލިބޭނެ ކަމުގެ އުއްމީދެއް ނެތް އޭނާގެ ޙައްޖު ވެވޭ ވަރުގެ. އެހެންވީމާ އޭނާގެ ފަރާތުން ކުރެވިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. ދެން ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ އަދި އެކަލޭގެފާނުގެ ޙަދީޘަކުން ވެސް ސާބިތުވާކަށް ނެތް ދިރިހުރި މީހެއްގެ ފަރާތުން ޙައްޖު ކުރެވިދާނެ ކަމަކަށް. ދެން މިތާނގަވެސް ބައެއް ޢިލްމުވެރިން އެހެން ވިދާޅުވެފަ ވަނީ މަރުވެފަ މީހާގެ މައްޗަށް ޤިޔާސްކޮށްފަ. އެއީ ދެން އޭނާ އޮތީ ގާތްގަނޑަކަށް މަރުވެފަ. މާނައަކީ އޭނާއަކަށް ނެތް ޙައްޖު ވެވުމުގެ އެއްވެސް ބާރެއް ކުޅަދާނަ ކަމެއް އޭނާގެ ނެތް ހަށިގަނޑަކުން. މާނައަކީ އޭނާ އެހެރީ ދެން މިހާރު މަރުވެފައޭ ދިރި ހުއްޓަސް. އެހެންވީމަ އެފަދަ މީހާގެ ފަރާތުން ކުރެވިދާނެ. އުއްމީދެއް ނެތް. އެކަމަކު މިސާލަކަށް، މީހަކު މި ބުނަނީ މިސާލަކަށް މާލީ ގޮތުން ކުޅަދާނަކަން ނެތީ. އޭނާއަކަށް އެފަދަ މާލީ ކުޅަދާނަ ކަމެއް ލިބޭނެ ކަމުގެ އުއްމީދެއްވެސް ނެތް. އޭނާގެ ފަރާތުން ކުރެވިދާނެތޯ؟ އޭނާގެ ފަރާތަކުން ނުކުރެވޭނެ. އެއީ ހަމަ އޭނާއަށް ހަމަ ލިބިވެސް ދާނެތާ. މަސައްކަތުން ހަމަ އެ މާލީ ގޮތުން ކުޅަދާނަކަން ހަމަ ލިބިދާނެތާ. އެ އަޅުގަނޑުމެން ފެންނަ ދުނިޔޭގެ ހާލަތެއް ބަދަލުވަމުން ދާތަން ހަމަ ވަރަށް ފަގީރުކޮށް ހުންނަ މީހަކުވެސް ހަމަ މުއްސަނދިވެގެން ދާތަން ވެސް މި ފެންނަނީ. އެހެންވީމާ އޭނާގެ ފަރާތަކުން ނުކުރެވޭނެ. އެއީ ދެން އިއްތިފާގު. އެކަމަކު މި ހަށިގަނޑުގެ ގޮތުން ބާރު ނެތް މީހާ އޭނާޔަކަށް ނެތް ދެން އުއްމީދެއްވެސް ޙައްޖު ވެވޭ ވަރުގެ ބާރެއް އޭނާ ހަށިގަނޑަށް ލިބޭނެ ކަމުގެ. އެ މުސްކުޅި ބަލީގަ އޭނަ އޮތީ ނުވަތަ މަރުބަލީގަ އޭނަ އޮތީ، އެފަދަ މީހާގެ ފަރާތުން ޙައްޖު ވެވިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އާދެ. ދެން ހަމަ މިއާ ގުޅިގެން އޮތް އަނެއް ސުވާލަކީ، ދަރިންނަށް މި އެމީހުން އަމިއްލަ ނަފްސަށްޓަކާ ޙައްޖު ނުވެ، އެ މައިންބަފައިން ޙައްޖަށް ފޮނުވުމަށްޓަކާ މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެވިދާނެތޯ؟ އޭގެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އެހީތެރިކަން ފޯރުކޮށްދާނެ ކަމަކު މިސާލަކަށް އަމިއްލައަށް ޙައްޖު ވާވަރަށް އޭނާ އަތުގަ ލާރި ހުރީ، އޭނާ އަތުގަ އެބަހުރި ފައިސާ އޭނާއަށް ޙައްޖު ވެވޭ ވަރަށް. ދެން ސުވާލަކީ އެ ފައިސާ އޭނާ، އެ ފައިސާއިން އޭނާގެ މަންމަ ތޯ ފޮނުވާނީ، ބައްޕަ ތޯ ފޮނުވާނީ؟ އެ ކަން ކުރާކަށް ނެތޭ އަންގަވާފައެއް. މާނަޔަކީ އޭނާއަށޭ އޮތީ، އަނެއް ޤުރުއާނުގެ އާޔަތް އޭނީ އޭނާއަށް ކުޅަދާނަކަން ލިބިއްޖެ އޭނާ ޙައްޖު ކުރާށޭ އޮތީ. އޭނާއަށޭ ފަރުޟެއް. މިހާރު އޭނާގެ މަންމަޔާ ބައްޕަގެ ނެތް ކުޅަދާނަ ކަމެއް، މުދަލެއް ނެތް. ނެތިޔާ އެމީހުނަކަށް ފަރުޟެއް ނުވޭ ޙައްޖެއް. މީނާގެ އަތުގަ މުދާ ހުރީ މީނާއަށް ފަރުޟު ވެއްޖެ. އެހެންމަ މީނާއެއް ނޫން ކުރަން ޖެހޭނީ. އެ މުދާ ހުރި މީހާ ކުރަން ޖެހޭނީ. ކޮށްފަ ދެން ތަނަވަސްކަމެއް ލިބިއްޖެ ދެން މަންމަ ފޮނުވާ، ދެން ބައްޕަ ފޮނުވާ. ފުރަތަމަ މިސާލަކަށް އޭނާ ލިބުނު ތަނަވަސްކަމުން ބައްޕަ ފޮނުވާ، މަންމަ ފޮނުވާ، އެހެންނެއް ނެތް. އެއީ އެމީހުނަކަށް ވާޖިބެއް ނޫން. އެއީ މިސާލަކަށް އެމީހުނަށް އިޙްސާންތެރިކަމެއް ކޮށްދިނުމަށްޓަކާ އޭނާ ޙައްޖު ނުވެ އޭނާ އެމީހުން ފޮނުވާކަށް ނެތް އަންގަވާފައެއް. އޭނައަށް ފަރުޟު އެވީ، އޭނަ ފަރުޟު އޭނައަށް ވީމަ އޭނަތާ ކުރަން ޖެހޭނީ. ފަރުޟު އަދާ ކުރަން ޖެހޭނީ އޭނަ. އޭނާގެ މަންމަޔާށާ ބައްޕަޔާށާ، ދެން އޭނާ، ދެން ޙައްޖުން އައިސް އޭނަ ތަނަވަސްކަމެއް ލިބިއްޖެ އެ ދެމީހުން ފޮނުވާ. ހަމަ ރަނގަޅު، ވަރަށް ރަނގަޅު ހަމަ. ދެވޭ އިޙްސާންތެރިކަމަކަށް ވާނެ، ވަރަށް ބޮޑު އިޙްސާންތެރިކަމަކަށް. އެކަމަކު އޭނާޔަށް އެ ކުޅަދާނަކަން ލިބުނީ މާލީ ގޮތުން ލިބުނީމަ އޭނައަށޭ އެ ފަރުޟު ވީ. އެހެންމަ އޭނަ ކުރަން ޖެހޭނީ ޙައްޖު. އެހެން މީހަކު ނޫން ފޮނުވާކަށް ޖެހޭނީ. އާދެ. އާދެ. އާދެ، މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު ޖެހިފަ މިއޮތީ. މިރޭވެސް ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޝޭހު ޖަވާބު އަރުވާފި. އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ހަމަ ހުރިހާ ސުވާލެއް މިރޭ މި ކުރެވިގެން ދިޔައީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގައި ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.